ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम రామ రామ హరే హరే. హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 15వ అధ్యాయం అందరికీ స్వాగతం. పురుషోత్తమ యోగము చిన్న అధ్యాయము, కానీ 12వ అధ్యాయం లాగానే చాలా ముఖ్యమైన అధ్యాయం ఇది కూడా. పురుషోత్తముడు అంటే పురుషులలో ఉత్తముడు అనే మాట మనందరికీ తెలుసు అర్థం. కానీ పురుషోత్తముడు అనేది భగవంతుడికి ఆ పేరు ఉన్నది. అయితే ఎందుకు ఆయనకు ఆ పేరు వచ్చిందో స్వయంగా భగవంతుడే ఈ చాప్టర్లో చెప్పడం జరుగుతుంది. కాబట్టి పురుషోత్తముడు అంటే పురుషులలో ఉత్తముడు అనేది వ్యాకరణ రీత్యా దాని యొక్క మీనింగ్ గ్రామర్ ప్రకారం అంటే అర్థం చూస్తే పురుషులలో ఉత్తముడు. కానీ ఎందుకు, ఏమిటి, ఎవరు పురుషోత్తముడు అంటే భగవంతుడే పురుషోత్తముడు. ఎందుకు అన్నది చూద్దాం. ఈ అధ్యాయంలో ఫస్ట్ 3-4 శ్లోకాసు మంచి డీప్ ఫిలాసఫీతో ఉంటాయి కాబట్టి కొంచెం శ్రద్ధగా అటెన్షన్ పే చేస్తే అర్థం అవుతాయి. ఏమిటన్నది ఇలా ముందు చూడగానే వెంటనే అర్థం అవ్వదు కాబట్టి కొంచెం మనం ఏమిటి అన్న దాని మీద కాన్సన్ట్రేట్ చేస్తే ఆ ఫిలాసఫీ ఏమిటో అర్థం చేసుకోవచ్చు. హరే కృష్ణ నాగేంద్ర ప్రభుజీ, హరే కృష్ణ ప్రభుజీ. ఇంకొక విషయం, ఈరోజు క్లాస్ మరి ఫస్ట్ పార్ట్ చూస్తున్నాము 15వ అధ్యాయంలో. రేపు క్లాసు పెట్టడానికి వీలవ్వదు. థర్స్డే ఇది ఆల్మోస్ట్ ఇదే టైంలో సదాచార క్లాస్ ఉంటుంది కాబట్టి థర్స్డే కూడా ఇదే లింక్లో, అది థర్స్డే కూడా వీలవదు. సెకండ్ పార్ట్ని అందుకని ఫ్రైడే రోజు కంప్లీట్ చేద్దాం ఈ పురుషోత్తమ యోగం. సో మనం నార్మల్గా సెకండ్ రోజున వీలైనంత వరకు ఫస్ట్ రోజు కవర్ చేసిందంత బ్రీఫ్గా మళ్ళీ మనం సమీక్షిస్తాం కాబట్టి హోప్ఫుల్లీ మీకు ఇంకా గుర్తు ఉంటుంది అనుకుంటున్నాం. లేదంటే ఎనీవే మళ్ళీ ఇంకొకసారి సమరైజ్ చేద్దాము. బట్ రేపటి క్లాస్ రేపటికి బదులు రేపు ఫ్రైడే రోజు ఇదే టైంలో 8 గంటలకు కలుసుకుందాము. సో ఈ రోజు ఈ 15వ అధ్యాయంలో 20 శ్లోకాలు, చిన్న అధ్యాయాలే అయితే కొంచెం ఫస్ట్ ఫ్యూ అర్థం చేసుకోవడానికి కొంచెం టైం, కొద్దిగా అటెన్షన్, కొంచెం శ్రద్ధగా వింటే అర్థమవుతుంది. సో మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం. సో పర్వాలేదు ప్రభుజీ, హరే కృష్ణ. శ్రీ భగవానువాచ ఊర్ధ్వమూలమదః శాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవేత్. సో భగవంతుడు ఆయన ఉవాచతో ప్రారంభం ఈ అధ్యాయం చెప్తున్నారు. ఊర్ధ్వం అంటే ఏమిటి? పైన. మూలం అంటే సోర్స్, రూట్,
ఇక్కడ వ్రేళ్ళు అన్నమాట. మూలం ఏమిటి అంటే, ఒక చెట్టుకు మూలం ఏమిటి అంటే వ్రేళ్ళు. కాబట్టి ఊర్ధ్వమూలం అధశాఖం అంటే ఊర్ధ్వానికేమో వ్రేళ్ళున్నాయట, అధ అంటే కిందకి, అధః పాతాళం అంటూ ఉంటాం కదా, అధః అంటే క్రిందికి అని. క్రిందికేమో శాఖలున్నాయి, శాఖలంటే బ్రాంచెస్, కొమ్మలు. సో వేళ్ళేమో పైకున్నాయి, ఇక్కడ మనం చిత్రంలో చూస్తున్నాం. వ్రేళ్ళేమో పైకున్నాయి, కొమ్మలేమో కిందకున్నాయి. అంటే ఏమిటి, తల్ల క్రిందులుగా ఉన్నది అని మనకి కనపడుతుంది. అయితే ఇలా పైకి వ్రేళ్ళు క్రింది కొమ్మలుని ఉన్న అశ్వత్థం అనేటటువంటి ఒక చెట్టు ఉన్నది. అశ్వత్థ వృక్షం అంటే ఏమిటి ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. ప్రాహు అంటే చెప్పబడింది అని, అవ్యయం, అవ్యయం అంటే నాశనం లేనిది. ఎందుకు, వ్యయం అంటే ఖర్చు అయిపోయేది, వ్యయం అంటే ఖర్చు అని. అవ్యయం అంటే ఖర్చు కానిది, అంటే ఎప్పటికీ నాశనం లేనిది, చెదిరిపోనిది, అలాగే ఉండేది. సో ఇలా అవ్యయమైనటువంటి అశ్వత్థ వృక్షం ఒకటి ఉన్నది. అది ఎలా ఉంది అంటే, దీని వ్రేళ్ళేమో పైకున్నాయి, కొమ్మలేమో క్రిందికున్నాయి. ఛందాంసి అంటే ఛందస్సులట, అంటే వేద మంత్రాలు. ఛందస్సులు అంటే ఇక్కడ వేదాలు అని. ఛందస్సు అంటే మనం చిన్నప్పుడు చదువుకుని ఉంటారు, యమాతారా జబానస లఘం అంటూ మనం లఘువు రఘువు అనేదో పెడతాం. మూడు మూడు అవి దీర్ఘమైతే లఘు అని, నాకు కరెక్ట్ గా అది గుర్తులేదు, బట్ లఘు అని ఇట్లా రెండు ఉంటాయి. దానిని బట్టి ఎవ్రీ వర్డ్ దీర్ఘం ఉంటే ఒకటి అవుతుంది, దీర్ఘం లేకుండా ఉంటే ఇంకొకటి అవుతుంది. సో దానిని బట్టి అది ఏ ఛందస్సు, రకరకాల పద్యాలు ఉంటాయి, సీస పద్యం అని, ఇంకా ఏదొక పద్యాల్లో రకాలు ఉంటాయి. అవి ఛందస్సును బట్టి ఆ పద్యాలు ఏమిటనేది తెలుస్తూ ఉంటుంది అనమాట. సో ఎనీవే, అది ఛందస్సు. కానీ ఇక్కడ ఛందస్సు అంటే ఏమిటంటే వేద మంత్రాలన్నీ ఛందోబద్ధంగా రాయబడ్డాయి కాబట్టి వాటిని ఛందస్సులు అంటారు. సో వేదాలు ఛందాంసి యస్య పర్ణాని, యస్య దాని యొక్క పర్ణాని ఆకులు, ఛందాంసి వేద మంత్రాలు అంటున్నారు. యస్తం వేదస వేదవిత్, ఎవరైతే వేద తెలుసుకుంటారో దీన్ని, సా అతను వేదవిత్ వేదాలన్నీ కూడా తెలుసుకున్నవాడు. ఈ వృక్షాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు వేదాలన్నింటినీ కూడా తెలిసిన వాళ్ళు అని చెప్తున్నారు. హరే కృష్ణ. రావి చెట్టు అన్న ఆన్సర్. ఈ చెట్టు అశ్వత్థం అంటే రావి చెట్టు. మాధవి మాతాజీ, దీప్తి మాతాజీ, పద్మ మాతాజీ, శ్రీలేఖ మాతాజీ అందరూ కరెక్ట్ ఆన్సర్ చెప్పారు. లఘు గురువు కరెక్ట్. గురువు అన్న మాట గుర్తుకు రాలే. లఘువు ఏమో దీర్ఘం లేనిది, గురువు అంటే మీకు దీర్ఘం అవి ఉండి కొంచెం కాంప్లికేటెడ్ లెటర్ కింద ఒత్తున్నా చేసిన అటువంటి వాటిని గురువు అంటారు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ప్లెజెంట్ సర్ప్రైజ్ ఈ రోజుల్లో మనకు, మన పిల్లలకి ఛందస్సులు ఇవన్నీ ఎంతవరకు వస్తున్నాయో మరి, తెలుగు వ్యాకరణం నాకైతే తెలీదు స్కూల్ సిస్టంలో, బట్ ఇవన్నీ కూడా చాలా అద్భుతమైనటువంటి వ్యాకరణాలు మనవి. ఎనీవే, సో వేళ్ళు పైకి కొమ్మలు క్రిందికి ఉండి, ఆకులేమో ఛందస్సులుగా అంటే వేద మంత్రాలుగా ఉన్నవి. దీని ఆకులన్నీ కూడా వేద మంత్రాలు. ఈ వృక్షాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు వేదాలన్నిటినీ కూడా తెలిసిన వాళ్ళు అని చెప్పి ఫస్ట్ శ్లోకంలో భగవంతుడు చెప్తున్నారనమాట. సో వ్రేళ్ళు పైకి, శాఖల కిందకి, వేద రుక్కులే అంటే వేదవాక్యాలే ఆకులుగా కలిగిన శాశ్వతమైన అశ్వత్థ వృక్షం ఒకటి ఉన్నదని చెప్పబడుతోంది. ఆ వృక్షాన్ని తెలిసిన వాడే వేదాలన్నింటినీ కూడా తెలిసినవాడు అని చెప్తున్నా. సో ఇక్కడ ఎవరైనా వేదాల ప్రయోజనం ఏమిటి, అసలు వేదాలు తెలుసుకుంటే వచ్చే ప్రయోజనం ఏంటని ప్రశ్నించవచ్చు. దానికి సమాధానం ఏమిటి అంటే ఏం చెప్తున్నారంటే, ఇదంతా భాష్యంలో, వేదాధ్యయన ప్రయోజనం ఏమిటి అంటే భగవంతుని తెలుసుకోవడమే. మనం అది ఈ చాప్టర్ లో చూస్తాం లాస్ట్ శ్లోకాల్లో. ఐ థింక్ ఏంటంటే వేదాలన్నీ తెలుసుకున్నా కూడా నువ్వు తెలుసుకునేది నన్నే అనేటటువంటి ఒక శ్లోకం ఇందులో మనకి వస్తుంది. సో భగవంతుని తెలుసుకోవడమే వేద ప్రయోజనం, వేదాలను తెలుసుకున్న ప్రయోజనం
అని చెప్పి మనం చూస్తాం. 15.15 15వ శ్లోకం అన్నమాట అది. సో, భౌతిక జగత్తంతా గూడా ఇక్కడ ఏమిటి జగత్తు? ఈ తలక్రిందులుగా ఉన్న అశ్వత్థ వృక్షం ఏమిటి అంటే, అది భౌతిక జగత్తులో ఉన్న బంధాలు. ఇక్కడ ఈ అశ్వత్థ వృక్షంతో పోల్చారు. సో, ఇది కామ్యకర్మలలో మనం ఈ రకంగా ఇన్వాల్వ్ అయిపోయి ఉన్నాం గాబట్టి, ఈ అశ్వత్థ వృక్షం తుది ఎక్కడో, దీని ఎండింగ్ ఎక్కడో తెలియక ఒక కొమ్మ నుంచి ఒక కొమ్మకి మారుతూ ఉంటాం. అంటే మనకి కోరికల వలయంలో చిక్కుకుని, ఈ భౌతిక ప్రపంచపు మాయలో చిక్కుకుని, ఇలా కొమ్మ నుండి ఇంకొక కొమ్మకు మారుతూ ఉంటామే గాని, మనం ఇంక భగవంతుడిని ఈ మాయ నుంచి బయటపడలేం. అంటే చిక్కుకుపోయాం అన్నమాట ఈ మాయలో. కాబట్టి భౌతిక జగం అనేటటువంటి అశ్వత్థ వృక్షానికి దీనికసలు అంతం అనేదే లేదు అంటున్నారు. అలాంటి వృక్షంలో ఎవరైతే ఆసక్తుడై ఉంటాడో వాళ్ళకి ముక్తి లభించే అవకాశమే లేదు. అంటే వృక్షం అంటే ఇక్కడ ఏమనుకున్నాం? భౌతిక జగత్తులో ఉన్న బంధాలు. సో, అందులో ఈ భౌతిక జగత్తు వ్యామోహాల్లో మనం ఈ మాయలో ఉన్నంత కాలం గూడా ముక్తి లభించే అవకాశం లేదు. కాబట్టి ఆత్మోద్ధారణ కోసం ఉద్దేశింపబడినటువంటి వేద మంత్రాలన్నీ కూడా ఈ వృక్షం యొక్క ఆకులని చెప్పారు. సో, ఈ ప్రపంచంలో పై లోకం ఏమిటి? అన్నిటికంటే పైనున్నది బ్రహ్మలోకం. ఆ బ్రహ్మలోకం నుంచి ప్రారంభమవడం వల్ల దీని వ్రేళ్ళు ఊర్ధ్వంగా ఉన్నాయి. అంటే అన్నీ గూడా స్టార్టింగ్ బ్రహ్మలోకం కాబట్టి, మరి దీని మూలం ఏమిటి? వ్రేళ్ళు. కాబట్టి అందుకని ఈ వ్రేళ్ళు పైకి పెట్టారు అని చెప్పి ఒక రీజన్ ఇక్కడ చూస్తున్నాం. ఇది తలక్రిందులుగా ఉండటానికి కారణం ఏమిటంటే, మరి ఈ భౌతిక ప్రపంచంలో అన్నిటికీ మూలం అంటే అన్నిటికంటే అత్యున్నత లోకం బ్రహ్మలోకం కాబట్టి, అది ఫస్ట్ లోకం కాబట్టి వ్రేళ్ళు అక్కడ పెట్టారు. దీని మూలం అక్కడ ఉంది అని చెప్తున్నారు. అలాగే ఈ వృక్షం మరి అవ్యయం అని చెప్తున్నారు. దీన్ని ఎవరైతే అర్థం చేసుకుంటారో మనిషి దాని నుంచి బయటపడగలడు, ఈ బంధాల నుంచి. సో, ఈ భౌతిక బంధం నుంచి ముక్తి ఎలా పొందాలి అనేది ఇక్కడ మనం సంపూర్ణంగా అర్థం చేసుకోవాల్సిన అవసరం ఉన్నది. ఎందుకంటే అందులోంచి బయటపడితే తప్ప ముక్తి రాదు అంటున్నారు కాబట్టి, ఎలా మనం ముక్తిని పొందాలి? ఈ బంధాల నుంచి ఎలా బయటపడాలి? సో, ఈ భవబంధాల విముక్తికి ఎన్నో విధానాలు ఉన్నాయని మనం ఇంతకు ముందు చాప్టర్స్‌లో చూసాం. కర్మయోగం చేస్తూ, మన డ్యూటీస్‌ని మనం చేస్తూ, మనము సమత్వంతో గనక ఉండగలిగితే ప్రతిఫలాపేక్ష ఎలా ఉన్నా సరే సమత్వంతో ఉండగలిగినప్పుడు, అంటే ఆ ప్రతిఫలం మీద మనకి ప్రత్యేకమైన ఆసక్తి లేనప్పుడు సమత్వంతో ఉండగలుగుతాం. ఆసక్తి ఉంటేనే మనం సమత్వంతో ఉండలేం. అది అంటే ఫలితం ఇష్టంగా వస్తేనేమో పొంగిపోయి గర్వపడుతూ ఉంటాం. ఇష్టంగా రానప్పుడేమో కృంగిపోయి బాధపడుతూ ఉంటాం. సమత్వంతో ఉన్నాము అంటే దాని మీద ఆసక్తి అంతగా లేదు అంటే అప్పుడు సమత్వంతో ఉండగలుగుతాం. కాబట్టి అది కర్మయోగం. తర్వాత భక్తి యోగం చూసాము. ముందు ఇప్పుడు జ్ఞానయోగం చూస్తున్నాం. ఇలా ఈ విధానాలన్నీ చూసాం. అయితే భగవంతుడు పరమపురుషుడైన భగవంతుడికి పట్ల భక్తితో ఉండటమే ఉత్తమమైన పద్ధతి అని చెప్పి మనం 13th చాప్టర్ వరకు చూసాం. అంటే భక్తి యోగం అంతా ఏం చెప్పారు? భక్తి యోగ మార్గమే శ్రేష్టమైన మార్గము. ఆయన పట్ల ఆ భక్తి భావాన్ని పెంచుకోగలగటం అన్నది. భక్తి అంటే మనం ప్రేమ, గౌరవం అని సింపుల్ టర్మ్స్‌లో చెప్పుకున్నాం. అర్థం ఏమిటి అంటే భగవంతుడి పట్ల ప్రేమ. భగవంతుడి పట్ల ప్రేమ అంటే భగవంతుడు సర్వత్రా ఉన్నాడు. కాబట్టి సర్వాన్ని కూడా ఆయన యొక్క రూపంగా చూడగలిగినప్పుడు, అందరినీ గూడా ఆ సమత్వంతో చూడగలిగినప్పుడు, అందుకే శుద్ధ భక్తుల లక్షణాల్లో శత్రుమిత్రులను ఒకే రకంగా చూసేవాడు, కష్టమైన, నష్టమైన ఒకే రకంగా ఉండేవాడు, రియాక్ట్ అవ్వకుండా అన్న లక్షణాలు చూస్తాం మనం. కాబట్టి భక్తి భావంలో ఆ శుద్ధత్వాన్ని, ఆ ప్యూరిటీని తెచ్చుకున్న వాళ్ళకి ఆ లక్షణాలు అలవడతాయని కూడా చూసాం. కాబట్టి ఆ భక్తి భావమే ఉత్తమోత్తమ పద్ధతి అని చూసాము. అయితే భౌతిక కర్మల పట్ల అనాసక్తి, మరి భగవంతుడి పట్ల భక్తి, ఆసక్తి ఆయన పట్ల ఉన్నప్పుడు అవి భక్తికి ప్రాథమిక సూత్రాలు. ఇప్పుడు మనం ఆహ్, చూసాం. ఏది? భౌతిక కర్మల పట్ల అనాసక్తి. ఈ మాయ పెట్టే ప్రలోభాల పట్ల అనాసక్తి, భగవంతుడి పట్ల భక్తి. ఈ 2 గూడా ముఖ్యమైన పాయింట్స్. ఆయన పట్ల మనం భక్తిని పెంచుకోవడానికి అవసరం. ముక్తి మార్గానికి అవసరమైనవి ఇవి. భౌతిక భావన పట్ల అనాసక్తి,
భగవంతుడి పట్ల ఆసక్తే ముక్తికి మార్గము. అయితే భగవంతుడి పట్ల ఆసక్తి అంటే ఏంటంటే ప్రేమట. మరి ఆయన పట్ల ఆ ప్రేమను, ఆయన పట్ల ప్రేమ అంటే సర్వుల్లోనూ ఆయన్ని చూడగలగటం కూడా. హ్మ్. సో, భౌతిక జగత్తులో ఆసక్తిని నశింపజేసుకునే విధానమే మనకి ఈ 15th చాప్టర్‌లో చెప్పారు. ఈ మాయని ఏ రకంగా మనం ఛేదించగలము, వదిలించుకోగలము అన్నది ఈ చాప్టర్‌లో చూస్తామనమాట. కాబట్టి ఈ వ్రేళ్ళు ఈ భౌతిక అస్తిత్వం అంటే ఈ మనకి ఈ భౌతిక ఎగ్జిస్టెన్స్, ఫిజికల్ ఎగ్జిస్టెన్స్ వ్రేళ్ళనమాట అవి. ఎంత లోతుగా పాతుకుపోయున్నాయో కాబట్టి పైన అత్యున్నతలోకమైన బ్రహ్మలోకం నుంచి మహత్తత్వం అంటే అది అక్కడి నుంచి ప్రారంభం అవుతున్నాయి ఆ వ్రేళ్ళు. అక్కడి నుంచి ఈ సంసార వృక్షం రకరకాల గ్రహాలను శాఖలతో విస్తరించి ఉంది. సో, ఈ శాఖలన్నీ ఇక రకరకాల లోకాలు ఇవన్నీనమాట. సో, ధర్మార్థ కామ మోక్షాలు ఆహ్, అని చెప్పబడే జీవుల యొక్క కర్మ ఫలాలే ఈ వృక్ష ఫలితాలు. ఈ వృక్షాల ఫలితాలేమిటి అంటే, ఈ ధర్మం, అర్థం, కామం, మోక్షం అని చెప్పి మన కర్మఫలాలున్నాయి గదా! అవే ఈ వృక్షాల ఫలితాలు. ఈ వేళ్ళు పై భాగం, క్రింది భాగంలో వృక్షానికి ఆహ్, ప్రత్యక్షానుభవం ఈ ప్రపంచంలో లభించకపోయినా అలాంటిదొకటి ఉన్నది. అంటే వ్రేళ్ళు ఇప్పుడు నిజంగా ఇది ఇమాజినరీ ట్రీ అంటే మనకి విషయాన్ని చెప్పడానికి చెప్తున్నారు. కాబట్టి అలాంటి వృక్షం ఏదని మనం అంతటా వెతకొచ్చు. అంటే ఇది నిజమని కాదు. ఈ రకంగా సింబలైజ్ చేస్తున్నారు ఈ భౌతిక ప్రపంచాన్ని అని ఇక్కడ ఎక్స్‌ప్లెయిన్ చేస్తున్నారన్నమాట. నిజంగా ఉందని కాదు. ఇక్కడ సింబలైజేషన్ ఇది. ఈ వృక్షాన్ని మనం ఎక్కడ చూడొచ్చు ఈ తలకుందులైన దాన్ని? ఏదైనా ఆహ్, ఒక నీరు ఉన్న దగ్గరికి వెళ్తే నీటి ఒడ్డున చెట్టున్నట్లయితే ఆ నీటిలో చూస్తే చెట్టు తలక్రిందులుగా కనిపిస్తుంది మనకి. కాబట్టి అలా ఈ భౌతిక జగత్తు ఎందుకు తలక్రిందులుగా ఉంది? దేనికి తలక్రిందులు? అసలైన చెట్టేది? తలక్రిందులుగా ఉన్న చెట్టేది? నీటిలో చూస్తే తలక్రిందులుగా ఉన్న చెట్టు మనకి రిఫ్లెక్షన్ కనిపిస్తోంది. అసలైన చెట్టు అక్కడ భూమి మీద పక్కనుంది ఒడ్డు మీద. ఇక్కడ మనకి తలక్రిందులుగా కనిపించేది గనక రిఫ్లెక్షన్ అయినట్లయితే దీని యొక్క ఒరిజినల్ చెట్టు ఎక్కడుంది? ఎవరైనా చెప్పగలరా? చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి. ఇదొక ఇంపార్టెంట్ పాయింట్. ఈ చెట్టు తలక్రిందులుగా ఉందన్నది చూసాము. అయితే ఈ చెట్టు ఎప్పుడైనా తలక్రిందులుగా ఉంది అంటే అది రిఫ్లెక్షన్. ఇప్పుడు నీడ ఇట్లా మనకి వాటర్‌లో రిఫ్లెక్ట్ అయితే ఏదైనా తలక్రిందులుగా ఉంటుంది. చెట్టు రిఫ్లెక్ట్ అయితే చెట్టు తలక్రిందులయింది. కాబట్టి పైనున్న సరియైన చెట్టు నీటిలో రిఫ్లెక్ట్ అయ్యేసరికి ఇది తలక్రిందులైంది. సో, ఇక్కడ ఈ చెట్టు మనం చూసే ఈ తలక్రిందులుగా ఉన్న చెట్టు మరి దీని యొక్క అసలు వృక్షం సరి అయిన పొజిషన్‌లో ఉన్న వృక్షం ఎక్కడున్నది? అదేమిటి? ఎవరైనా చెప్పగలరా? ఆధ్యాత్మిక ప్రపంచంలో ఎగ్జాక్ట్‌లీ కరెక్ట్. వెరీ గుడ్. దీప్తి మాతాజీ. సో, ఈ వృక్షానికి నిజమైనది సరి అయిన తిన్నని వృక్షం ఎక్కడ ఉన్నది అంటే ఆధ్యాత్మిక ప్రపంచంలో ఉంది. ఇది ఆధ్యాత్మిక ప్రపంచమే సరి అయినది. దాని యొక్క రిఫ్లెక్షన్ ఈ భౌతిక ప్రపంచం ఇలా తల్లక్రిందులుగా కనిపిస్తోంది. అది ఈ చిత్రంలో మనకిలా చూపిస్తున్నారనమాట. మరి చెట్టు ఇక్కడున్నది, నీళ్లున్నాయి పక్కన, నీటిలో అది తల్లక్రిందులుగా కనపడుతోంది. అలాగే ఆధ్యాత్మిక ప్రపంచం ఉన్నది. అది దేనిలోనో ప్రతిబింబించి ఇలా తల్లక్రిందులయి భౌతిక ప్రపంచం అయింది. దేనిలో ప్రతిబింబించింది? అదెవరైనా చెప్పగలరా? చెప్పలేకపోతే మనం ఎలాగో ఇప్పుడు చూస్తాము. ఆన్సరు. బట్ అక్కడ ఇంపార్టెంట్ పాయింట్ అదనమాట. రిఫ్లెక్షను. అది ఆధ్యాత్మిక జగత్తు దేనిలో ఆహ్, హ్మ్. రిఫ్లెక్ట్ అయ్యి ఇది ఇలా తల్లక్రిందులుగా ఉన్నది. అదెవరైనా చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి. రిఫ్లెక్షన్ ఇక్కడ నీరులో రిఫ్లెక్ట్ అయ్యేసరికి చెట్టు తలకిందులైంది. ఆధ్యాత్మిక ప్రపంచం దేనిలో మరి రిఫ్లెక్ట్ అయ్యి, ఏ రకమైన నీటిలో రిఫ్లెక్ట్ అవ్వబట్టి ఇలా తలక్రిందులయింది? ఈ భౌతిక ప్రపంచంగా? కోరికలు అనే మిర్రర్‌లో. ఎగ్జాక్ట్‌లీ. కోరికలు అనే నీటిలో. వెరీ గుడ్. కరెక్ట్. దీప్తి మాతాజీ ఆన్సర్ చెప్పారు. వెరీ గుడ్ మాతాజీ. హరే కృష్ణ.
సో అది ఇక్కడ మెయిన్ గా మనం అర్థం చేసుకోవాల్సిన పాయింట్స్ అవన్నమాట. సో ఇది ఆధ్యాత్మిక ప్రపంచం సరి అయిన మనం ముక్తిలో ఉన్న వాళ్ళే, ముక్తి వచ్చిన వాళ్ళే అక్కడ ఉంటారు కాబట్టి, శుద్ధ భక్తులే అక్కడ ఉంటారు కాబట్టి, ఆ ఆధ్యాత్మిక ప్రపంచానికి ఇది కరెక్ట్ గా ఆపోజిట్ ఈ భౌతిక ప్రపంచం. ఎందుకు అంటే ఇక్కడ అందరూ కూడా కోరికలతో నిండి ఈ భౌతిక ప్రపంచపు మాయలో ఉన్నారు కాబట్టి, అది దానికి ఆపోజిట్ గా ఇలా రిఫ్లెక్ట్ అయ్యి కోరిక వల్లే ప్రతిదీ కూడా ప్రారంభం అవుతుందని మనం చూసాం. 3rd చాప్టర్ లోనే చూసాం అది. 2nd, 3rd చాప్టర్స్ లో. సో ఆసక్తి ఎప్పుడైతే మనకి ఆసక్తి డెవలప్ అవుతుందో దాని ద్వారా కోరిక డెవలప్ అవుతుంది. కామం డెవలప్ అయితే కోపం డెవలప్, క్రోధోభిజాయతే అని చెప్పి కామ సంజాయతే అని మనం తర్వాత క్రోధోభిజాయతే అని చూస్తాం అక్కడ శ్లోకాలు. సో కామాన్ని తర్వాత క్రోధం వస్తుంది, క్రోధం వస్తే మోహం వస్తుంది, మోహం వస్తే బుద్ధి నాశనం అవుతుంది, బుద్ధి నాశనం అయితే మనిషి నాశనం అవుతాడు, బుద్ధి నాశాత్ ప్రణశ్యతాత్ అని చూస్తాం, అంటే మనిషి నాశనం అవుతాడు. సో అవన్నీ కూడా మనం ఇంతకు ముందే చూసాం. కాబట్టి ఈ కోరిక అనేదే ఈ కంప్లీట్ మాయను కలిగిస్తుంది. అది కూడా మనకి ఇక్కడ భాష్యంలో ఆ విషయం చెప్పారనమాట. ఈ ఆధ్యాత్మిక జగత్తు యొక్క ప్రతిబింబమే ఈ భౌతిక జగత్తు. కానీ కోరిక అనేటటువంటి జలములో స్థితమై ఉన్నట్లు ఈ వృక్షం యొక్క ప్రతిబింబం ఆధ్యాత్మిక జగత్ అనేది నిజమైన జగత్తుకి, ఆధ్యాత్మిక జగం అనే నిజమైన చెట్టుకి ఈ భౌతిక జగత్తు ప్రతిబింబము, ఈ వృక్షం యొక్క ప్రతిబింబం జలంలో ఉంది. ఆ జలం ఏమిటి అంటే భౌతిక జగత్తు కోరికలో స్థితమై ఉంది. కాబట్టి కోరికే ఈ భౌతిక లోకం యొక్క ఎగ్జిస్టెన్స్ కి కారణం ఏమిటి అంటే కోరిక వల్లనే ఇదంతా కూడా ఆధారపడి ఉంది ఈ భౌతిక జగత్తు. అలాంటి భౌతిక అస్తిత్వం నుంచి ఎవరైతే ముక్తి కావాలనుకుంటారో ఈ సంసార వృక్షాన్ని మరి అధ్యయనంతో కంప్లీట్ గా ముందు అండర్స్టాండ్ చేసుకోవాలి. ఆ తర్వాత దాంతో వాళ్ళకున్న బంధాన్ని ఛేదించుకోవచ్చు. అసలు దీని నేచర్ ఏమిటో తెలిస్తే కదా మనం దాని నుంచి బయటపడటానికి ప్రయత్నించగలం. సో ఆ విషయం చెప్తున్నారు. కాబట్టి ఈ సంసార వృక్షం నిజ వృక్షానికి ప్రతిబింబం కాబట్టి దానికి ప్రతిరూపమే వాస్తవానికి మరి ఆధ్యాత్మిక జగత్తులో సర్వస్వం కూడా ఉంది అని చెప్తున్నారు. సో మరి ప్రకృతి, పురుషుడు, త్రిగుణాలు, పంచభూతాలు, ఈ దశేంద్రియాలు, మనసు ఇవన్నీ కూడా మరి భగవంతుడి నుంచి వస్తున్నాయని మనం చూసాము ఈ ఆధ్యాత్మిక జగత్తు సృష్టికి. అయితే ప్రతిబింబానికి కారణమైనది ఏమిటి అంటే మూలం, అసలైనది, అది మాత్రం శాశ్వతమైనది. కాబట్టి ఆధ్యాత్మిక వృక్షం యొక్క భౌతిక ప్రతిబింబాన్ని మనం ఛేదించాలి. అంటే ఈ నీడని రిఫ్లెక్షన్ తీసివేయాలి. మనం రిఫ్లెక్షన్ తీసి నిజమైనది ఏదో దాని వైపు వెళ్ళాలి, అంతే కదా. ఈ రిఫ్లెక్షన్ నిజం కాదు, నీటిలో కనిపిస్తోంది. అలాగే ఈ భౌతిక జగత్ అంతా కూడా జగమే మాయ అన్న దానికి ఇది అర్థం. మాయ అంటారేమిటి, కళ్ళ ముందు అన్ని కనపడుతుంటే జగమే మాయ అని మనం అనుకుంటూ ఉంటామని ఎప్పుడు నేను చెప్తూ ఉంటా ఎగ్జాంపుల్. దాని మీనింగ్ ఏమిటి అంటే ఇది. ఎందుకంటే ఇది కళ్ళ ముందు అంతా కనిపిస్తున్నా మనం నిజం అనుకుంటున్నాం, కానీ ఇది పర్మనెంట్ కాదు, ఇదంతా కూడా మాయే. మనం ఈ మాయలోనే చిక్కుకుని ఇదే నిజం అనుకుంటున్నాము. ఇది దానికి ప్రతిరూపం మాత్రమే. కాబట్టి నిజమైనది అర్థం చేసుకుంటే, నిజమైనది ఏమిటి అంటే ఆధ్యాత్మిక ఆ వృక్షాన్ని, ఆధ్యాత్మిక తత్వాన్ని అర్థం చేసుకుంటే మనం ఈ మాయాతత్వం నుంచి బయటపడవచ్చు అని చెప్తున్నారు. అలాగే నిజంగా ఆ విధంగా తెలిసినప్పుడే నిజంగా వేదాలు తెలిసిన వాడు, అది తెలుసుకున్నప్పుడే వేదాలు తెలిసిన వాడని అనవచ్చు. సో అని చెప్పి వేదాల్లో కూడా కొన్ని కర్మకాండలు చెప్తూ ఉంటారు. ఈ యజ్ఞం ఇలా చేయాలి, అది అలా చేయాలి అని చెప్పారు. అలా చేస్తే మరి పుణ్యం వస్తుంది, స్వర్గప్రాప్తి వస్తుంది అని చెప్తారు. అలాంటి వాటిల్లోనే వేదాలలో ఉన్న ఆ పోర్షన్ మీదే ఆకర్షితులైన వాళ్ళకి ఇక ఎలాంటి ఎగ్జాంపుల్ అంటే అది ఈ భౌతిక ప్రపంచపు చెట్టుకి ఆకులు ఉన్నాయి కదా, ఆకుల పట్ల మాత్రమే ఆకర్షితులు అవుతున్నారు వాళ్ళు. కానీ వేదాల యొక్క యథార్థ ప్రయోజనాన్ని వాళ్ళు తెలుసుకోలేకపోతున్నారు. ఈ ఆకులు ఆ పచ్చదనం అవే చూస్తున్నారు, అటువైపే వెళ్తున్నారంటే
ఆ వేద మంత్రాలు చదివితే పుణ్యం వస్తుందని అంతవరకే అనుకుంటున్న వాళ్ళు ఎలాంటి వాళ్ళు అంటే ఆకులతో తృప్తి పడేవాళ్ళు. కానీ భగవంతుడే స్వయంగా చెప్పేటటువంటి ఈ ప్రతిబింబపు సంసార వృక్షాన్ని ఛేదించి ఆధ్యాత్మిక జగత్ అనే యథార్థ వృక్షాన్ని పొందటమే వేదాల యొక్క ప్రయోజనం. కాబట్టి మనందరం కూడా ఈ రిఫ్లెక్షన్ నుంచి తప్పుకుని ఈ పైన తిన్నగా ఉన్న అసలైన వృక్షం వైపు వెళ్ళటమే దీని యొక్క మీనింగ్ అని చెప్తున్నారు. ఫస్ట్ శ్లోకానికి ఇంత ఎక్స్ప్లెనేషన్ ఇచ్చారనమాట. సో సెకండ్ శ్లోక అధశ్చోర్ధ్వం ప్రసృతాస్తస్య ఇది పెద్ద శ్లోకము. సో అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధా విషయ ప్రవాళ అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో అధశ్చోర్ధ్వం అంటే కిందికి మరియు పైకి, అధా కిందికి, చ మరియు ఊర్ధ్వం పైకి, కిందికి మరియు పైకి ప్రసృతాస్తస్య శాఖ అంటే అభివృద్ధి చెందుతూ వచ్చాయి, అంటే పెరుగుతూ వచ్చాయి ఈ శాఖలు, కొమ్మలు పైకి కిందకి అన్ని డైరెక్షన్స్ లో పెరుగుతున్నాయట. గుణ ప్రవృద్ధ విషయ ప్రవాళ గుణాలన్నిటితో పోషించబడుతున్నాయి. ఈ కొమ్మలు ఎలా పెరుగుతున్నాయి? మామూలు చెట్టు అయితే నీళ్లు పోస్తే పెరుగుతుంది. ఇది ఈ త్రిగుణాల వల్ల పెరుగుతోందంట ఈ చెట్టు. ఏది? సత్వరజస్తమో గుణాలు ఇలా ఈ చెట్టుని పోషిస్తూ ఈ ప్రపంచంలో ఆ ఆ కొమ్మలన్నిటినీ ఈ చెట్టుని ఆ విధంగా పెంచుతున్నాయి. విషయ ప్రవాళ అంటే దాని కొమ్మలన్నీ కూడా ఇంద్రియ విషయాలు. ఇంద్రియ విషయాలంటే ఇంద్రియ ప్రలోభాలు, అంటే ఇంద్రియాలు మనకు చూపెట్టేటటువంటి ప్రలోభాలే ఈ కొమ్మలు. సో అధశ్చ మూలాన్ అనుసంతతాని, ఇవి అధశ్చ మూల అంటే మళ్ళీ క్రిందికి పైకి పెరుగుతూ ఇవి అనుసంతతాని అంటే వ్యాపించాయి, అన్ని కూడా పైకి కిందకి వ్యాపించాయి. ఎలా? కర్మానుబంధీని మనుష్యలోకి, ఈ లోకంలో మనుష్యులందరినీ కూడా కర్మలకు అనుబంధం, కర్మలకు రిలేట్ చేస్తూ అని చెప్తున్నారు. సో టోటల్ గా వృక్ష శాఖలు ప్రకృతి యొక్క గుణాలతో పోషింపబడుతున్నాయి అన్నమాట ఇక్కడ ఈ శ్లోకంలో చెప్పారు. ఎలా పెరుగుతున్నాయి? ఈ చెట్టు ఎలా పెరుగుతోంది అంటే ఈ సత్వరజస్తమో గుణాలే దీన్ని, ఈ భౌతిక ప్రపంచపు మాయను పెంచుతున్నాయి. అందుకే మాయ అంటే ఏమిటి అంటే సత్వరజస్తమో గుణాలు అంటాం. ఎందుకు? ఈ మాయ లేనిదే ఈ ప్రపంచాన్నంతా కూడా పోషించేది మాయే. అందుకే ఈ చెట్టు దేంతో పెరుగుతోందంటే ఈ సత్వరజస్తమో గుణాలని ఈ త్రిగుణాల నీళ్లతో, త్రిగుణాలు అనబడే ఈ మాయా నీటితో పెంచబడుతోంది. అలా పోషింపబడి ఊర్ధ్వంగా పైకి కిందికి మంచి వృక్ష బ్రాంచెస్ అన్ని కూడా వ్యాపించి ఉన్నాయి. ఇంకా దీని చిగుళ్ళన్నీ కూడా ఇంద్రియార్థాలు, అంటే ఇంద్రియాలు మనకు చూపించే ప్రలోభాలు, అవన్నీ విషయాలు. అధోముఖంగా ఉన్నా కూడా ఈ వృక్షపు వ్రేళ్లు మాత్రం దేన్ని సూచిస్తున్నాయి? మనుష్యుల యొక్క కామ్యకర్మల వల్ల మనం అనుభవించే బంధాలను సూచిస్తున్నాయి. మూడులు పడిపోయి ఉన్నాయి కదా ఈ వ్రేళ్ళన్నీ కూడా. సో అది దేనిని సూచిస్తున్నాయంటే మన కర్మబంధాలతో మనం ఎలా బందీలం అయ్యామో ఈ వ్రేళ్ల యొక్క ముడులు దానిని సూచిస్తున్నాయి అని చెప్తున్నారు. సో ఇక్కడ మళ్ళీ ఈ వృక్షం నీటిలో మరి ఇట్లా ఏదైతే నిజమైన వృక్షం ఒడ్డు మీద ఉంటే నీటిలో తల్లక్రిందులుగా కనిపిస్తుందో అలా ఈ ఆధ్యాత్మిక వృక్షం కూడా కోరిక అనే నీటిలో ప్రతిబింబించి ఇలా తల్లక్రిందులు అయిపోయింది. అంటే ఆధ్యాత్మిక ప్రపంచంలో ఉన్న శుద్ధత్వం కాస్త అశుద్ధం అయిపోయింది, మాయలో కోరికలతో నిండిపోయింది. ఇక్కడ మళ్ళీ ఈ చెట్టును అందుకని ఏం చూపిస్తున్నారు? అన్నిటికంటే ఈ భౌతిక ప్రపంచంలో పైనున్నది బ్రహ్మలోకం, తర్వాత దేవలోకాలు, మరి మహర్లోకము, ప్రజాపతులు ఇవన్నీ ఉన్నాయి కదా, స్వర్గలోకం, ఆ తర్వాత భూలోకం, మనుషులు కనపడుతున్నారు, ఆ తర్వాత కింది లోకాలు, జంతురాజ్యం అని చూపిస్తున్నారు ఈ భౌతిక ప్రపంచం అనే చెట్టుని ఇక్కడ మళ్ళీ క్లియర్ గా. సో పైలోకం నుంచి కింది లోకాలు. न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न चासंप्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन
చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృతా పురాణి. సో చాలా వివరంగా చక్కగా ఒకదాని తర్వాత ఒకటి చెప్తున్నారు. నరూపమస్యేహ తథోపలభ్యతే అంటే ఈ వృక్షం యొక్క రూపం మరి ఇహ అంటే ఈ ప్రపంచంలో కూడా నా ఉపలభ్యతే అంటే ఎవరికి కూడా తెలియదు. ఈ వృక్షం యొక్క నిజ రూపం ఈ ప్రపంచంలో ఎవరికి తెలియదు. నా అంతో దీనికి అంతం లేదు. నచ ఆది మరియు ఆది కూడా లేదు. నచ సంప్రతిష్ఠ అలాగే మరి దీనికి ఎండ్ ఏదో మూలం కూడా ఎవరికి దీని మూలం కూడా కనిపించదు. అశ్వత్థమేనం. సో ఈ అశ్వత్థ వృక్షం సువిరూఢ మూలం. దీన్ని చాలా స్ట్రాంగ్ గా ఉన్నాయి. దీని మూలం దీని యొక్క వ్రేళ్లు గాఢంగా పాతుకుపోయి ఉన్నాయి. అలాంటి ఈ అశ్వత్థ వృక్షాన్ని అసంగ శస్త్రేణ అంటే అసంగత్వము డిటాచ్మెంట్ అనేటటువంటి ఒక అస్త్రంతో ఒక ఆయుధంతో దృఢైన దృఢ చిత్తంతో అంటే డిటర్మినేషన్తో నరికి వేయాలి. చిత్వ అంటే దానిని ఛేదించాలి. బలమైనటువంటి డిటర్మినేషన్తో చిత్వ. దేంతో ఫస్ట్ అసంగత్వంతో డిటాచ్మెంట్తో డిటర్మినేషన్తో ఈ బలంగా నాటుకుపోయిన ఈ అశ్వత్థ వృక్షాన్ని ఛేదించాలి. తతః పదం ఆ తరువాత మరి తత్పరిమార్గితవ్యం అన్వేషించాలి దానిని. దేన్ని? యస్మిన్ గతాన ఎక్కడికి వెళ్తే నా నివర్తంతి తిరిగి రాము, నా నివర్తంతి భూయ తిరిగి మళ్ళీ రాము, అది వెతుక్కోవాలి అంటున్నారు. సో ముందు ఈ వృక్షాన్ని అసంగత్వం డిటాచ్మెంట్ తోనూ డిటర్మినేషన్ తోనూ ఛేదించి తర్వాత ఎక్కడికి వెళ్తే మళ్ళీ మనం వెనక్కి తిరిగి భూలోకంలోకి రాకుండా ఉంటామో ఈ భౌతిక ప్రపంచంలోకి, అది ఎక్కడుంది అని వెతుక్కోవాలి. తమేవచ ఆద్యం అంటే ఆది అయినటువంటి పురుషం ప్రపద్యే ఆది పురుషుణ్ణి శరణు వేడాలి. యతః ప్రవృత్తి ఎవరి నుంచి అయితే ప్రవృత్తి ఆరంభమైందో ప్రసృత పురాణి ఆరంభింపబడి వ్యాపించబడి అనాది కాలం నుంచి ఎవరి ఉన్నదో ఎవరి అనాది కాలం నుండి కూడా ఎవరి నుండి ప్రారంభమయ్యి ఎవరి చేత వ్యాపింపబడి ఉన్నదో అలాంటి పరమ పురుషుణ్ణి శరణు వేడాలి అని ఈ 2 శ్లోకాల్లో చెప్పారు. 2 శ్లోకాలు చూసాం, 3, 4 ఇక్కడ. సో ఈ 3, 4లో ఫైనల్ గా ఈ మీనింగ్ ఏమిటి అంటే ఈ వృక్షం యొక్క నిజ రూపం ఎవరికి తెలియదు ఈ ప్రపంచంలో. దాని ఆది బిగినింగ్ గాని అంతం గాని మూలం గాని ఎవరు కూడా అర్థం చేసుకోలేరు. కాకపోతే స్థిరంగా నాటుకుని ఉన్న ఈ సంసార వృక్షాన్ని అంటే ఈ ప్రకృతి ఈ మాయ భౌతిక ప్రకృతి మాయ ఈ వృక్షాన్ని ఎవరు అర్థం చేసుకోలేరు. కానీ ఈ ఏదైతే స్థిరంగా నాటుకుని ఉందో ఈ సంసార వృక్షం ఈ మాయా వృక్షాన్ని అంటే ఈ కోరికతో నిండి ఉన్న ఈ ప్రపంచాన్ని భౌతిక ప్రపంచంలో ఈ మనిషి దృఢచిత్తంతో అసంగత్వం అనే శస్త్రంతో ఖండించి వేయాలి. ఆ తర్వాత ఖండించిన తర్వాత మరి ఎవరి నుంచి మొత్తం స్టార్ట్ అయిందో ఇదంతాను ఎవరి వల్ల ఇదంతా కూడా వ్యాపింపబడి ఉన్నదో అలాంటి పరమ పురుషుణ్ణి మనం శరణు వేడాలి. సో ముందు డిటాచ్మెంట్ పెంచుకుని ఆ తర్వాత భగవంతుణ్ణి శరణు భగవంతుడి పట్ల అటాచ్మెంట్ పెంచుకోవాలి. సో భౌతిక ప్రపంచంతో డిటాచ్మెంట్, భగవంతుడితో అటాచ్మెంట్, శరణు వేడటం అంటే మరి సమస్తాన్ని కూడా మనం భగవంతుడి కోసం భగవత్ ప్రీత్యర్థం అనే విధంగా ఉండటం. భగవంతుడు ఏది చేసినా సరే ఆ శరణాగత తత్వం అంటే ఏంటి? ఏదైనా సరే మనం భగవంతుడిని ట్రస్ట్ చేయగలగటం, విశ్వసించగలగటం. విశ్వసించటం అంటే మనకి మంచే జరుగుతుందని కాదు, ఏది జరిగినా సరే అది భగవన్ నిర్ణయం అని యాక్సెప్ట్ చేయగలగటం. సో ఈ భౌతిక జగత్తులో అశ్వత్థ వృక్షం యొక్క నిజ రూపం ఎవరికి అర్థం కాదని ఎలాగో ఇక్కడ చెప్పారు.
పైన మూలమేమో మరి పైనుంది, ఈ వృక్షం ఇంత విస్తారంగా క్రిందుంది. అలాంటి వృక్షంలో ఈ విస్తారంలో మనం బద్ధులం అయిపోతే ఇక అది ఎక్కడ వరకు వ్యాపించి ఉంది, దాని మొదలే అంటే ఈ మాయలో చిక్కుకుపోతే ఇక దానికి ఎండ్ అనేది ఎక్కడో తెలియదు, బిగినింగ్ అనేది ఎక్కడో తెలియదు. ఈ మాయలో పడిపోతే అంత కన్ఫ్యూజ్డ్ స్టేట్ లో మోహత్వంలో ఉంటాము అని అర్థం. అయినా సరే అతడు ఈ కారణాన్ని కనుక్కునే తీరాలి, ఎందుకంటే మోక్షానికి మార్గం కాబట్టి. నేనేదో పలానా వాడి అబ్బాయిని మళ్ళీ మా నాన్నగారు పలానా వాళ్ళ అబ్బాయి ఇవన్నీ అనుకుంటూ పరిశోధన గావిస్తూ మనం వెళ్తే చివరికి మనకి ఏం అర్థం అవుతుంది అంటే మరి మా తాతగారు, ఆ తాతగారి తాత, ఆ తాత, ఆ తాతగారి తాత, ఇంకొక తాత, ఇలా మనం గనక నిజంగా వెళ్తే అన్ని కూడా గర్భోదక సాయి విష్ణువు నుంచే ఆవిర్భవించిన బ్రహ్మదేవుడు అందరికీ మూలమని మనకు అర్థమవుతుంది. చివరికి బ్రహ్మదేవుడికి కూడా ఆది అయిన శ్రీకృష్ణుణ్ణి చేరిన తర్వాత మన యొక్క పరిశోధన సమాప్తం అవుతుంది అంటున్నారు. ఈ సంసార వృక్షపు మూలాన్ని అంటే ఇదంతా ఏంటంటే సింపుల్ వర్డ్స్ లో మనం ఈ విషయాన్ని గ్రహించగలగటం. అంటే ఎక్కడి నుంచి వచ్చాము అంటే మనం ఏదో మన పేరెంట్స్ ఏదో అనుకుంటే అంతటితో ఆపేస్తాం. ఆధ్యాత్మిక శోధన అనేది ఉండదు. కానీ ఆలోచిస్తే మరి వీటన్నిటికీ కూడా బిగినింగ్ అనేది ఉంది. ఈ సృష్టికి ఆది ఉన్నది కాబట్టి అది కనుక్కోవడం అని ఇక్కడ చెప్తున్నారనమాట. ఆ మూలం ఏమిటి అంటే భగవంతుడు కాబట్టి ఆయన్ని గూర్చిన సంపూర్ణ జ్ఞానం ఎవరికైతే ఉంటుందో అలాంటి వాళ్ళ దగ్గర మనం ఈ రీసెర్చ్, ఈ పరిశోధన చేయాలి. అలాంటి అవగాహన మన వల్ల మనిషి క్రమంగా మరి మనకి ఈ మిథ్యాతత్వం నుంచి బయటపడి యథార్థంలోకి వెళ్తాము. అయితే ఇంద్రియ భోగాల మీద ఆసక్తి ఉన్ననాళ్ళు కూడా ఈ భౌతిక ప్రకృతిపై ఆధిపత్యం వహించాలనే భావన ఉంటుంది మనకి. అంటే మనకి కోరికల మీద ఇంట్రెస్ట్ ఉన్నప్పుడల్లా అది కావాలి, అది కావాలి, మనం కంట్రోల్లో ఉండాలి, మనం చెయ్యాలి, ఇది తెచ్చుకోవాలి, అది తెచ్చుకోవాలి, వాళ్ళు ఎవరన్నా తెచ్చుకుంటే కుదరదు, వాళ్ళు చెప్పినట్లు కాదు, మనం చెప్పినట్లు చేయాలి అనేటటువంటి ఒక కంట్రోల్ ఫీలింగ్ ఉంటుంది. ఎప్పుడు మనకి భౌతిక ప్రపంచపు కోరికల మీద ఎప్పుడైతే ఇంట్రెస్ట్ ఉంటుందో అలాంటి కంట్రోలింగ్ మెంటాలిటీ ఉంటుంది. కాబట్టి అసంగత్వం అనే మాట కూడా చాలా ఇంపార్టెంట్ అని చెప్తున్నారు. సో ఎలా తెచ్చుకోవచ్చు ఈ అసంగత్వం అంటే ప్రామాణిక గ్రంథాలు, ఆధ్యాత్మికతను గురించి చర్చించడం, ఇవన్నీ కూడా తర్వాత మరి సేవ, వీటన్నిటి వల్ల కూడా మనం క్రమేణా అసంగత్వాన్ని తెచ్చుకోవచ్చు. సో శ్రవణం, అలాగే కీర్తనం, అలాగే మరి స్మరణం, భగవన్నామాన్ని, సో ఇవన్నీ కూడా మనం ఆ భగవంతుడి పట్ల ప్రేమను, భక్తిని పెంచుకునేటటువంటి సాధనాలు. సో ఎవరి నుంచి సమస్తం ఉద్భవించిందో అలాంటి ఆది మూలం పూర్ణ పురుషోత్తముడు భగవంతుడే. అందుకే ఆయన పూర్ణ అవతారం అని కూడా శ్రీకృష్ణుడిగా వచ్చినప్పుడు అంటారు. సో భగవంతుడి కరుణ పొందాలి అంటే ఆయన్ని శరణు వేడితే చాలు. కాబట్టి శ్రవణం, కీర్తన, ఈ పద్ధతులతో మనం భగవంతుణ్ణి చేయొచ్చు. ఆ తర్వాత ఆ ప్రేమ తత్వాన్ని మనం అందరికీ పంచిపెట్టవచ్చు. ఈ విషయాన్నే స్వయంగా అహం సర్వస్య ప్రభవ, సర్వానికి నేనే మూలం అని మనం ఇంతకు ముందే ఆ శ్లోకాన్ని చూసాం. కాబట్టి ఈ భౌతిక జీవనంలో ఎంతో దృఢమైన ఈ సంసార వృక్షపు బంధాల నుంచి బయటపడటానికి అందరూ కూడా భగవంతుణ్ణి శరణు వేడాలి. ఆయన్ని శరణు వేడితే మనకి ముక్తి తప్పనిసరిగా లభిస్తుంది అని చెప్తున్నారు. హరే కృష్ణ. మరి అటెండెన్స్ ఫామ్ ఫిల్అప్ చేయండి దయచేసి అందరూ. ఇప్పుడు 5th శ్లోక చూద్దాం. సో ఇక్కడ చిత్రంలో మనం ఇంపార్టెంట్ చిత్రాలని చూసాం. 3rd, 4th శ్లోకాస్ చూసాం. ఇప్పుడు 15th శ్లోక చూద్దాం. నిర్మాణ మోహాజిత సంగ దోష ఆధ్యాత్మ నిత్యా వినివృత్త కామ ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యం మూఢా పదమవ్యయం తత్. సో ఇక్కడ మళ్ళీ భగవంతుణ్ణి చూపిస్తున్నారు. గర్భోదక సాయి విష్ణువుని కూడా మనం చూస్తున్నాం. యాక్చువల్గా మేబీ కారణోదక సాయి విష్ణు ఇక్కడ, ఎందుకంటే ఆయన ఊపిరి పీల్చినప్పుడల్లా ఈ మహత్తత్వం విశ్వాలన్నీ కూడా పుడుతూ ఉంటాయని చెప్తారు. ఇక్కడ మరి బ్రహ్మదేవుడు, క్షీరోదక సాయి విష్ణు మనం ఇక్కడ కింద చూస్తున్నాం.
సో నిర్మాణ మోహ జిత సంగ దోష అంటే నిర్మాణ మోహం, మోహం లేని వాళ్ళు, ఈ మిథ్యా అహంకారము భ్రాంతి ఇవి లేని వాళ్ళు, జిత సంగదోష ఈ సంగదోషాలను జయించిన వాడు, సంగత్వ దోషాలు అంటే అటాచ్మెంట్ అనేటటువంటి దోషాన్ని జయించగలిగిన వాడు, ఆధ్యాత్మ నిత్య వినివృత్త కామ, వినివృత్త అంటే కోరికలన్నీ కూడా వినివృత్తం చేసుకున్నాడు, వదిలించుకున్నవాడు, ఆధ్యాత్మికతలో నిత్యము నిమగ్నమై కోరికలను వదిలిపెట్టినవాడు, విముక్త ద్వంద్వాల నుంచి విముక్తిని పొందినవాడు. ఎలాంటివి ద్వంద్వాలంటే భగవంతుడే ఎగ్జాంపుల్ ఇచ్చారు. సుఖదుఖ సంజ్ఞై అంటే సుఖదుఖాలనేటటువంటి ద్వంద్వాల నుంచి విముక్తుడైన వాడు. మనకేమిటి, ఇది ఏదన్నా మంచిది ఇది జరిగితే మనకి మంచి సుఖపడతాం అని దాని మీద ఇష్టము కోరిక, ఇలాంటిది వస్తే కష్టం మనం దుఃఖిస్తాము అని దాని మీద ద్వేషము, అంటే ఈ రాగద్వేషాలన్నీ వదిలినవాడు, సుఖమైన దుఃఖమైన సమదృష్టితో ఉండగలిగిన వాడు. గచ్చంత్య మూఢ పొందుతారు, అమూఢ అంటే భ్రాంతి లేనితనాన్ని పొంది పదమవ్యయం అంటే ఆ అవ్యయమైన శాశ్వతమైనటువంటి నాశనం లేనటువంటి ఆ దివ్యమైనటువంటి స్థానాన్ని పొందుతారు అని చెప్తున్నారు. సో అహంకారము అంటే ఈ మోహము లేని వాళ్ళు, అలాగే మరి అటాచ్మెంట్స్ నుంచి బయటపడ్డ వాళ్ళు, నిత్యము ఆధ్యాత్మికత మీద మనస్సును ఉంచగలిగి కోరికల నుంచి బయటపడ్డవాళ్ళు, సుఖదుఖాలనే ద్వంద్వాలను నుంచి బయటపడ్డవాళ్ళు, ఇలాంటి వాళ్ళు మరి తప్పనిసరిగా కూడా ఆ మూఢత్వం పోయి వాళ్ళు భ్రాంతి రహితులై ఏ విధంగా భగవంతుని శరణు వేడాలో తెలిసిన వాళ్ళు, అలాంటి వాళ్ళు అవ్యయాన్ని పదమవ్యయం తత్ అంటే అవ్యయమైనటువంటి స్థానాన్ని, అంటే ఏమిటది, భగవంతుడి యొక్క పరంధామాన్ని చేరగలరు. కాబట్టి శరణాగత విధానం ఈ శ్లోకంలో చక్కగా వర్ణించారు. మరి మనిషి గర్వంతో భ్రాంతి చెందకుండా ఉండాలని, అదే ఫస్ట్ ఎలిజిబిలిటీ, మొట్టమొదటి అర్హత ఏమిటంటే గర్వంతో భ్రాంతి చెందకుండా ఉండటము. శరణాగత తత్వానికి ఫస్ట్ క్వాలిటీ అదనమాట. అర్హత ఏమిటి అంటే అది, ముందు ఆ గర్వాన్ని వదిలిపెట్టి, అందుకే నేను గడ్డిపోచ కంటే కూడా తక్కువ అనేటటువంటి భావంతో భగవంతుని తలుచుకోమంటూ ఉంటారు. కాబట్టి భౌతిక ప్రకృతికి నేనే ప్రభువునని గర్విస్తూ ఆ కారణంగా బద్ధజీవుడికి భగవంతుని శరణు వేయటం చాలా కష్టమైపోయింది ఈ ఫీలింగ్స్ తో అంటున్నారు. కానీ మనిషి ఆధ్యాత్మిక జ్ఞానాన్ని తెచ్చుకోవడం ద్వారా ఈ భౌతిక ప్రకృతికి నేను కాదు ప్రభువుని భగవంతుడు అన్నది తెలుసుకోగలుగుతాడు. గర్వంతో కలిగిన భ్రాంతి నుంచి ఎప్పుడైతే మనం ఆ గర్వం వదిలిపెట్టి ఆ భ్రాంతి నుంచి బయటపడతామో అప్పుడు శరణాగత విధానాన్ని ప్రారంభించవచ్చు. కాబట్టి ఫస్ట్ అర్హత ఏమిటంటే ఈ గర్వాన్ని వదులుకోవడము అని చెప్తున్నారు. సో ఈ జగత్తులో మనకి ఏదైనా కొంచెం గౌరవం, ఏదో కొంత గౌరవాన్ని ఎవరైనా వాళ్ళు ఇవ్వాలి వీళ్ళు ఇవ్వాలని అనుకుంటూ ఉంటాము. అలా ఎప్పుడు కోరుకునే వాడికి శరణు వేడటం అనేది సాధ్యపడదు. ఎందుకంటే అందరూ మన్నే గౌరవించాలనుకుంటున్నాం కానీ మనమందరం శరణు వేడి గౌరవించవలసింది భగవంతుణ్ణి అనేది మనకు ఆ మాయలో పడిపోయి ఆ కోరికలో మనకు గుర్తు రావడం లేదు. కాబట్టి ఈ మాయతో వచ్చిన ఈ గర్వం వల్ల మనిషి ఈ జగత్తులో కొన్ని రోజులే మనం ఉండేది. ఈ జగత్తు యొక్క వయస్సుతో పోలిస్తే మన వయస్సు ఎంత, కానీ మనమే ఈ జగత్తంతా కంట్రోల్ చేసే వాళ్ళమని మనం మూర్ఖత్వంతో అనుకుంటున్నాం. ఏదో వస్తాము, కొంతకాలం ఉంటాం, మళ్ళీ తిరిగి వెళ్తాము, అంతేగా ఇలాంటి భావాలన్నీ పెట్టుకుని దుఃఖమయ జీవితంలో గడిపి చివరికి మన టైం అయిపోయినప్పుడు వెళ్ళిపోతూ ఉంటాం. అంతా కూడా ఈ భావంతోనే ఈ ప్రపంచం అంతా నడుస్తోంది, ఇలాంటి భావాలతోనే అని అంటున్నారు. కాబట్టి ఇలాంటి భావాలతోనే మనుషులు ఏదో ఈ భూమి అంతా కూడా మనకు సంబంధించినదే, సరే మనం అలాగే ఉంటాం కదా, ఇంకా ఇంకా కావాలి, భూమి కొన్న కొందికి ఇంకా ఎక్కువ భూమి కావాలి, ఇంకా ఎక్కువ భూమి కావాలి, ఎన్నాళ్ళు ఉంటాము, మనకి ఇదంతా ఏమిటి అనే విషయాన్ని మనం ఆలోచించడం లేదు. ఇలా అని చెప్తున్నారనమాట. ఇక్కడ మళ్ళీ ఏ రకంగా మనం ఈ మాయకు దాసులం అయ్యామన్నది, ఈ ప్రపంచంలో యజమాని అనే ఈ మిథ్యాభావం నుంచి అందరూ కూడా నేనే ఈ ప్రపంచానికి యజమాని అనే ఈ భావం నుంచి బయటపడాలి. అంటే మన అందరం ప్రపంచానికి యజమానులు అని మనం ఏమైనా అనుకుంటున్నామా అని మనకు అనిపిస్తుంది. అంటే దాని అర్థం ఏమిటంటే ప్రపంచం అంతటికీ అవ్వాలని అనుకోక్కర్లేదు. మనం దాని అర్థం ఏమిటంటే
ఇదేదో నాది నాది నాది, ఇంకా ఆ అటాచ్మెంట్ ఇంకా కావాలి అనే ఆ ఫీలింగ్ వీలైనంత వరకు తెచ్చుకోవాలి తెచ్చుకోవాలి అనేటటువంటి ఆ ఫీలింగ్ తోనే ఈ లైఫ్ అంతా మనం స్పెండ్ చేస్తున్నాం. కానీ మరి భగవంతుడి వైపు మనం ఏమాత్రం ఈ డిటాచ్ చేసుకుని తిరగట్లేదు అన్నది చెప్తున్నారు ఇక్కడ. కాబట్టి ఇదేదో ఉంటాము ఈ భావంతోనే ఆందోళనతో కష్టాలు పడుతూ ప్రయత్నాలు చేస్తూ చివరికి అలాగే మరి వెళ్ళిపోతూ ఉంటారు మనుషులు. సో ఇంకా భగవంతుని తెలుసుకునేది ఎప్పుడు, ముక్తిని సాధించేది ఎప్పుడు. కాబట్టి ఇలాంటి మిథ్యాభావం నుంచి బయటపడితేనే మనిషి ఆమ్, అన్ని రకాలైనటువంటి మిథ్యా అటాచ్మెంట్స్ నుంచి బయటపడగలడు. ఎందుకు? మన ఫ్యామిలీ అవ్వనివ్వండి, సోషల్ అవ్వనివ్వండి, ఇలాంటి అటాచ్మెంట్స్ తో మనం పెట్టుకున్న బంధాలన్నీ కూడా ఇలాంటి నాలెడ్జ్ ని మనం అవగాహన చేసుకున్నప్పుడు వాటి నుంచి బయటపడొచ్చు. మనకి ఈ సాంగత్యాలన్నీ కూడా దోషపూరితాలే. ఈ భౌతిక జీవితంలో మనల్ని బంధించేవే. ఈ స్థాయికి చేరుకున్న అతడు ఇక ఆధ్యాత్మిక జ్ఞానాన్ని అలవాటు చేసుకోవాలి. తనదేదో, తనది కానిదేదో తెలుసుకునే జ్ఞానాన్ని సంపాదించుకోవాలి. ఇవన్నీ కాదు నావి. మరి నిజమైనది ఏంటి అంటే ఆ పరంధామమే అన్నది తెలుసుకోవాలి అని ఇక్కడ ఆ యథార్థ అండర్స్టాండింగ్ ఉన్నప్పుడు సుఖదుఖాలు, బాధ, వినోదాలు ఇటువంటి ద్వంద్వాలన్నిటి నుంచి బయటపడతాడు. అంతే కదా! అది కావాలి కావాలనే తీవ్రమైన కోరికను వదిలిపెట్టామంటే, అహంకారాన్ని, గర్వాన్ని వదిలిపెట్టామంటే, ఏది జరిగినా భగవంతుడి నిర్ణయమే, దానికి తిరుగనేది లేదు. దాంట్లో ఏమి కూడా అన్యాయంగా ఏది లేదు. ఏది కూడా భగవంతుడు చేశారు అంటే అది దానికి కారణం ఉండబట్టే అది జరిగింది. మనకది చెడు అనిపించవచ్చు. కానీ ఎందుకు జరిగిందో ఆయనకు తెలుసు. ఏది ఎందుకు ఎలా జరిగిందో సో అనే శరణాగత తత్వం నుంచి వెళ్ళొచ్చు. సుఖదుఖాలు, బాధ, వినోదాలు వీటన్నిటి నుంచి కూడా బయటపడొచ్చు. ఈ అవగాహన ఉండి శరణాగత తత్వం ఉన్నప్పుడు అని చెప్పి ఇక్కడ చెప్తున్నారు. కాబట్టి అలాంటి జ్ఞానంలో ఉన్నప్పుడే భగవంతుణ్ణి శరణు వేడటం సాధ్యపడుతుంది అని చెప్పి చెప్తున్నారు. సో ఫస్ట్ పాయింట్ గర్వాన్ని వదులుకోవాలి. మరి అదే ఈ అటాచ్మెంట్స్ ఇవన్నీ నాది నాది అనేది ఉన్నప్పుడే ఈ ఫీలింగ్స్ వస్తాయి. సెకండ్వి మరి అప్పుడు ఈ సుఖదుఖమైన ఏదైనా సరే సమత్వంతో భగవంతుడు ప్రసాదం ఏది వచ్చినా ఆయన ప్రసాదం అనుకోవడం, అప్పుడే మనకు ఈ శరణాగతత్వం సాధ్యపడుతుంది అని చెప్తున్నారు. न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा नानिवर्तन्ते తద్ధామ పరమం మమ. అలాంటప్పుడు భగవంతుడి యొక్క పరమపదం పొందుతారు. గచ్చంత్యమూడా పదమవ్యయం తత్ అని చూసాం కదా. ఎవరైతే ద్వంద్వాల నుంచి విముక్తులై సుఖదుఖాలనే ద్వంద్వాల నుంచి ఆధ్యాత్మిక మార్గంలో కోరికలను వదిలిపెట్టి స్థితులైన వాళ్ళు ఆధ్యాత్మికతలో, అప్పుడు వాళ్ళు అమూఢత్వాన్ని, వాళ్ళ మోహాన్ని వదిలిపెట్టి దివ్యమైనటువంటి అవ్యయమైనటువంటి ఆ పరమపదాన్ని చేరుకుంటారు అన్నారు. కాబట్టి ఆ పరమపదం ఎలా ఉంటుందో ఇక్కడ చెప్తున్నారు. తనను చేరుకున్న పరమపదం ఎలా ఉంటుంది. న తద్భాసయతే సూర్యో. సో ఇది న తద్భాసయతే సూర్యో న శశాంకో న పావకః. సో ఇది సూర్యుడితో భాసింపదు అంటే ప్రకాశింపబడదు. న శశాంకో చంద్రుడితో కూడా ప్రకాశింపబడదు. న పావకః అగ్నితో కూడా ప్రకాశింపబడదు. ఏది? ఆ పరమపదం ఎలా ఉంటుందో చెప్తున్నారు. యద్గత్వాన ఇది ఇది ప్రాప్తమైన తర్వాత నా నివర్తంతే తిరిగి మళ్ళీ రారు. తద్ధామ పరమం మమ. అలాంటి తత్ ధామ ఆ ధామం పరమం దివ్యమైనది మమ నా యొక్క. అలాంటి దివ్యధామం నాది అని చెప్తున్నారనమాట. సో ఈ దివ్యధామం వాళ్ళకి ప్రాప్తం అవుతుందని చెప్పారు కదా. ఎవరైతే ఈ అటాచ్మెంట్స్ నుంచి, కోరికల నుంచి బయటపడి ఆధ్యాత్మికత వైపు స్థితులై ఉంటారో, ద్వంద్వాల నుంచి విముక్తులై సుఖదుఖాలనే ద్వంద్వాల నుంచి బయటపడతారో, వాళ్ళు అవ్యయమైనటువంటి పరమపదాన్ని చేరుకుంటారు. ఆ పరమపదం ఎలా ఉంటుంది అంటే సూర్యుడి వల్ల గాని, చంద్రుడి వల్ల గాని, అగ్ని వల్ల గాని ప్రకాశింపబడదు. అక్కడికి వచ్చిన వాళ్ళు నానివర్తంతే మళ్ళీ తిరిగి రారు. ఎక్కడికి? ఈ భూలోకానికి. తద్ధామ పరమమ్మ. అలాంటి దివ్యధామం నాది. ఆ దివ్యధామాన్ని ఇక్కడ మనకి ఈ చిత్రంలో ఇలా చూపిస్తున్నారనమాట. చక్కగా మనం ఆధ్యాత్మిక ప్రపంచంలో ఆ గోలోకంలో భగవంతుడితో ఉన్న దివ్యధామాన్ని ఇక్కడ చూస్తున్నాం.
సో కృష్ణలోకం ఎలా ఉంది తెలియబడే భగవంతుడి దివ్యధామం ఇక్కడ వర్ణించారు. ఆధ్యాత్మిక లోకాలన్నీ కూడా స్వయం ప్రకాశం కాబట్టి అవి ప్రకాశించడానికి మనకైతే సూర్యకాంతో చంద్రకాంతో అగ్నో ఏదో ఒకటి ఉండాలి. ఆ ఎలక్ట్రిసిటీ కూడా అగ్ని నుంచి, వాటర్ నుంచి, భగవంతుడు ఇచ్చిన పంచభూతాల నుంచే మనం తెచ్చుకున్నాము. కానీ అవన్నీ కావాలి మనకి వెలుగు కావాలంటే. కానీ ఈ విశ్వంలో మరి కానీ భగవంతుడి యొక్క ఆధ్యాత్మిక జగత్తుకు మాత్రం అవసరం లేదు. ఈ ప్రపంచంలో మరి మనకి సూర్యుడు అన్నిటికంటే ప్రకాశమానుడు. ఆయన ప్రకాశత్వం లేదే మరి మనకి ఏది కూడా ఆఖరికి వైకుంఠ లోకాలు ఇవన్నీ భగవంతుడి యొక్క ప్రకాశత్వంతోనే వెలుగుతాయి. మనకి మాత్రం ఇవన్నీ ఉండాలి ప్రకాశత్వానికి అని చెప్తున్నారు. ఇక్కడ కొన్ని పాయింట్స్ చెప్పారు. ఏమిటంటే ఆధ్యాత్మిక జగత్తుల లోకాలన్నీ స్వయం ప్రకాశాలే. వైకుంఠ లోకాలని పిలువబడే ఆ లోకంలో ప్రకాశమాన కాంతియే బ్రహ్మజ్యోతి. అక్కడ కనిపించే ఆ కాంతే బ్రహ్మజ్యోతి అని తేజోమయరు ఆకాశమును రూపొందించును. సో అక్కడ ఉన్నటువంటి వెలుగుని బ్రహ్మజ్యోతి, అదే ఆకాశం అంటే సమస్తం ఆ బ్రహ్మజ్యోతితో నిండి ఉన్నదన్నమాట. వాస్తవానికి ఆ కాంతి కృష్ణలోకమైన గోలోక బృందావనం నుంచే వస్తోంది. అంటే ఆ కాంతి అంత దూరం వెళ్ళి తర్వాత ఈ వైకుంఠ లోకాలు వాటన్నిటికి కూడా వ్యాప్తి చెందుతుందట. దానినే బ్రహ్మజ్యోతి అని పిలుస్తున్నారు. సో ఆ తేజస్సు యొక్క కొంచెం భాగం, ఆ తేజస్సులో కొంత భాగం మహత్తత్వంతో ఈ భౌతిక జగత్తుతో కప్పివేయబడింది. మరి మన భౌతిక జగత్ అంతా కూడా కోరిక మూలాన్ని చీకటిమయం అయిపోయింది. కాబట్టి ఆ తేజస్సులో కొంత భాగం ఈ భౌతిక జగత్తు ఎంతవరకు ఉందో అంతవరకు కప్పివేసింది ఆ తేజస్సుని. ఎందుకంటే ఈ భౌతిక జగత్తులో ఆ బ్రహ్మ తేజస్సు లేదు, కోరిక అనేటటువంటి కల్మషం వల్ల. సో కప్పబడినా కూడా మిగిలిన భాగం అంతా కూడా వైకుంఠాలనే పిలుస్తారు. అవే ఈ ఆధ్యాత్మిక లోకాలతో నిండి ఉన్నవి. ఈ లోకంలో ముఖ్యమైనదే గోలోక బృందావనం అంటున్నారు. సో మిగిలిందంతా కూడా భగవంతుడి నుండి వచ్చేటటువంటి ఆ బ్రహ్మజ్యోతియే. వాటన్నిటిలో వైకుంఠ లోకం ఇవన్నీ ఉన్నాయి. వాటన్నిటిలో కూడా గోలోక బృందావనం ముఖ్యమైనది. ఈ వెలుగు సమస్తాంలోనూ వ్యాపించి ఉంది బ్రహ్మజ్యోతి. మన భౌతిక ప్రపంచం ఎంతవరకు ఉందో అంతవరకు మాత్రం ఈ వెలుగు లేదు అంటున్నారు. ఎందుకు లేదు అంటే ఈ కోరిక అనే కల్మషం మాయతో ఉన్నది కాబట్టి. అంధకార బంధురమైన ఈ భౌతిక జగంలో ఉన్నంత కాలం కూడా మరి మనం బద్ధ జీవితం గడిపినా కూడా మిథ్యా సంసార వృక్షాన్ని ఖండించడం ద్వారా ఆధ్యాత్మిక లోకాన్ని చేరుకుని ముక్తులు అవ్వచ్చు. మనం ఈ చీకట్లో ఉన్నా కూడా మనం ఎప్పుడైతే ఈ సంసార వృక్షాన్ని ఖండించి ఆధ్యాత్మిక లోకాన్ని ఆధ్యాత్మికత వైపు తిరిగినట్లయితే మనం కూడా ముక్తులం అవుతాము. ఆ తర్వాత ముక్తి వచ్చిన తర్వాత మళ్ళీ ఈ భౌతిక జగత్తుకు తిరిగి వచ్చే అవకాశమే లేదు. మామూలుగా బద్ధత్వం ఉన్న నాళ్ళునేమో మనం ఏమనుకుంటున్నాం, మనమే అన్నిటినీ కంట్రోల్ చేసేది, మనమే అన్నిటికీ ప్రభువు అనుకుంటున్నాం. కానీ ముక్త స్థితిలో మాత్రం ఆధ్యాత్మిక జగత్తును చేరి భగవంతుడికి సహచరులమై నిత్యానందాన్ని, నిత్య జీవనాన్ని, సంపూర్ణ జ్ఞానాన్ని పొందుతారు అని చెప్తూ, నిజానికి ఇలాంటి దివ్య విషయం పట్ల మానవుడు అందరూ కూడా ఆకర్షితులు కావాలి. మనం ఏదో ఈ చిన్న చిన్న సుఖాలకు ఆకర్షితులం అవుతున్నాం. కానీ అలాంటి పరమ శాంతికి మనం ఆకర్షితులమై శాశ్వత జగత్తును చేరటానికి మరియు యథార్థ తత్వం ఏంటి, దాని యొక్క ప్రతిబింబమైన ఈ జగత్తు నుంచి ముక్తులం అవ్వాలి. అసలు ఎందుకు మనకి ఈ రిఫ్లెక్షన్ ఎందుకు, నిజమైన దానికి వెళ్ళాలి అనేది మనం కోరుకోవాలి. భౌతిక జగత్తులో బాగా అటాచ్ అయిపోయి ఉన్న వాళ్లకు ఈ బంధాలను ఖండించటం చాలా కష్టమైనా కూడా మరి భక్తి భావంతో ఉన్నప్పుడు క్రమంగా దాన్ని వదిలిపెట్టే అవకాశం కలుగుతుంది. అందుకే భక్తిలో నిమగ్నమైన వాళ్ళ సాంగత్యం, భక్తుల సాంగత్యంలో ఉంటే ఇది తేలికవుతుంది అని చెప్తున్నారు. ఆ రకంగా భక్తుల కోసం ఆ సత్సంగత్వం కోసం అన్వేషించి మరి భక్తిని పెంచుకునే మార్గాన్ని నేర్చుకోవాలి. ఆ రకంగా మనం ఈ భౌతిక జగత్తు పట్ల ఉన్న ఆసక్తిని ఖండించి వేసుకోవడానికి వీలవుతుంది. అంతేగా అలాగని కేవలం కాషాయ వస్త్రాలు వేసుకోవడం ద్వారా ఎవరు ఈ భౌతిక ఆసక్తి నుంచి దూరం కాలేరు. కాబట్టి నిజమైన భగవంతుడి యొక్క భక్తిలో మనం ఎంగేజ్ అవుతూ నేర్చుకోవాలి.
కాబట్టి 12th చాప్టర్లో ఏం చెప్పారు, ఎలా భక్తిని పెంచుకోవాలి, అనన్య భక్తి, సాధన భక్తి, నిష్కామ కర్మ, సకామ కర్మ, లేదంటే ధ్యానము, లేదంటే జ్ఞానము, ఇన్ని రకాల మార్గాలు ఇచ్చారు. కాబట్టి కనీసం పెద్ద పెద్దవి చేయకపోయినా అన్నిటికంటే కూడా నువ్వు కర్మ ఫలితాలను గనక త్యాగం చేస్తే నీకు తప్పనిసరిగా మనశ్శాంతి వస్తుంది అని కూడా చెప్పారు. కాబట్టి ఈ ఈ ఆ భక్తి మార్గమే సంసార వృక్షం నుంచి మనల్ని బయటపడేసే ఏకైక మార్గం అని అందరం కూడా నమ్మాలంటున్నారు. అలాంటి విధానాలు భౌతిక ప్రకృతి వల్ల కలుషితం అయిపోయాయి కాబట్టి కేవలం భక్తిలో, యోగంలో మాత్రమే అదే దివ్యమైనది అని మనం 14th చాప్టర్లో కూడా చూసాము. ఇక్కడ పరమం మమ అనే మాట కూడా ముఖ్యమైనది అంటున్నారు. ఎందుకంటే సమస్తము కూడా భగవంతుడి ఆస్తియే అయినప్పటికీ ఈ 6 ఐశ్వర్యాలు ఉన్నాయి కదా, సర్వగుణవంతుడు, సర్వశక్తివంతుడు, సర్వ వైరాగ్యవంతుడు, సర్వ సౌందర్యవంతుడు, ఇలా 6 లక్షణాల్లో ఆధ్యాత్మిక జగత్తే పరమం అని చెప్పారు. భగవంతుడికి ఈ 6 లక్షణాలు కలిగిన ఆధ్యాత్మిక జగత్తే దివ్యమైనది. కాబట్టి భగవంతుడి యొక్క శక్తి చేత దీప్తవంతమైంది, ప్రకాశవంతమైంది. కాబట్టి అక్కడ సూర్యచంద్ర నక్షత్రాల కాంతులు ఏవి కూడా అవసరం లేదని కఠోపనిషత్తులో కూడా ఇదే విషయం నిర్ధారించారట. 2.2:15లో నత్ర సూర్యో భాతి నచంద్ర తారకం. సో సూర్యుడు అక్కర్లేదు, చంద్రుడు అక్కర్లేదు, తారలు అక్కర్లేదు భగవంతుడి యొక్క ప్రకాశత్వం ఉన్న దివ్యధామానికి. అటువంటి దివ్యధామం కేవలం శరణాగతితోనే లభ్యమవుతుంది కానీ ఇంకా వేరే దాంతో కాదు. సో స్ట్రాంగెస్ట్ పాయింట్స్ ఫైనల్ గా లెస్ డిటాచ్మెంట్, మోర్ శరణాగత తత్వం, ఈ రెండే ఇప్పుడు మనం చూసిన ఇంతవరకు చెప్పుకునే ఈ లాస్ట్ 2 శ్లోక సారాంశం. గర్వాన్ని వదిలిపెట్టి, అంటే ఈ లెస్ అటాచ్మెంట్ అంటే అటాచ్మెంట్స్ ఇవన్నీ కూడా ప్రైడ్, నేను అనే భావంతో వస్తాయి. నేను చేస్తున్నాను, నేను చూస్తున్నాను. సో ఎవ్రీథింగ్ ఈజ్ ఫస్ట్ ఆ నేను అనేటటువంటి ఆ స్వార్థం, గర్వం, నేను అనే ఆ ఫీలింగే గర్వంతో కూడుకుని ఉన్నది. ఇది నాది, నాకు ఇది కావాలి, అందరూ మన మాట వినాలి, నాకు ఇష్టం వచ్చినట్లు పనులు జరగాలి, ప్రతిదీ కూడా నా అనేటటువంటి ఈ భౌతిక నాతో కనెక్ట్ అయి ఉన్నాం కానీ ఆధ్యాత్మిక నాతో మనం కనెక్ట్ అయి లేం. కాబట్టి ఆ భౌతికత్వాన్ని వదులుకుని తర్వాత భగవంతుణ్ణి శరణ వేయటం, ఆ హంబుల్నెస్ తో, ఆ హ్యూమిలిటీతో, ఈ 2 ఇంపార్టెంట్ పాయింట్స్ భక్తి మార్గానికి అంటున్నారు. మమైవాంశో జీవలోకే జీవభూత సనాతన మనశ్శష్టాని ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. మమైవాంశే జీవలోకే, ఈ జీవంలో ఉన్న ఈ లోకంలో ఉన్న జీవులందరూ కూడా నా అంశలే. జీవభూత సనాతన, భూత అంటే జీవరాశులు, ఈ జీవరాశులన్నీ కూడా సనాతనమైనవి అంటే ఎప్పటి నుంచో ఉన్నవి. అంటే మరి భగవంతుడి అంశ అయిన ఆత్మ సనాతనమే కదా. సో నా అంశతో ఉన్న ఈ జీవ జాతులన్నీ కూడా చాలా సనాతనమైనవి. అయితే మనస్సష్టాని ఇంద్రియాన్ని, మనస్సుతో కలిపి ఈ 6 ఇంద్రియాలతో ప్రకృతి స్థాని, ఈ ప్రకృతిలో స్థిరపడి కష్టాలు పడుతున్నారు. సో ఈ ఈ జగత్తులో జీవులందరూ కూడా నా శాశ్వత అంశాలే. మరి భగవదంశం ఉండి మనకి ఎందుకు ఈ బాధలు, ఎందుకు ఈ దుఃఖాలు, ఎందుకు అంటే మనం ఈ బద్ధ జీవితం కారణంగా మనస్సుతో కలిపి 6 ఇంద్రియాలు, మనస్సు ఇంద్రియం కాకపోయినా కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం వీటిలో ఒకటి కాదు, కానీ వీటన్నిటికీ వెరీ క్లోజ్ రిలేషన్షిప్ మనస్సుతో ఉంది. కాబట్టి ప్రతిదీ దాని యొక్క ఎఫెక్ట్ మనసు మీదే పెడుతుంది. కాబట్టి మనస్సును కూడా ఒక ఇంద్రియంగా చెప్తున్నారు. మనస్సుతో కలిపి 6 ఇంద్రియాలను తో కూడుకుని వీళ్ళు ఇలా తీవ్ర సంఘర్షణ పడుతున్నారు. అది ఈ మనస్సు వల్ల, ఇంద్రియాల వల్ల ఈ ప్రాబ్లమ్స్ అన్ని మనకు వచ్చాయి. ఆ మనస్సును క్వైట్ చేసి ఇంద్రియ ప్రలోభాలను కంట్రోల్ చేసుకుంటే ఈ ప్రాబ్లమ్స్ అన్ని వాటంతట అవే పోతాయి. ఇవన్నీ కూడా మన కోరికల్ని కలిగించి, ఆ కోరిక ద్వారా మనకి ఆందోళన, కోపం, దుఃఖము, ఈర్ష్యలు ఇవన్నీ వస్తున్నాయి. ఎందుకంటే కోరిక వల్లే. కాబట్టి ఆ కోరిక పోతే ఏది ఉండదు అని చెప్తున్నారు. ఇంత అద్భుతమైన భగవంతుడి ఆత్మ ఉండి కూడా ఈ 6 ఇంద్రియాల వల్ల ఇలా కష్టాలు పడుతున్నారు. కాబట్టి జీవుడి యొక్క నిజ రూపం ఏమిటో మనకి ఈ శ్లోకంలో చెప్పారు. శాశ్వతాంశ, మరి భగవంతుడి యొక్క నిజమైన శాశ్వత అంశం. కానీ ఈ బద్ధ జీవితంలో మనం ఇలా అయిపోయాము.
సో, మానవులు గాని, జంతువులు గాని ఇలాంటి జీవులే గాకుండా భౌతిక ప హ్మ్. అన్నీ సమస్తం గూడా భగవంతుడి అంశలే అని చెప్తున్నారనమాట. మరి ఈ దేవతలు అవ్వనివ్వండి, అందరూ గూడా భగవదంశలే. వాళ్ళు శాశ్వత వ్యక్తీకరణలే గాని, తాత్కాలిక వ్యక్త రూపాలు కారు. అంటే ఆత్మ. ఆత్మ శాశ్వతమే. సంఘర్షణ లేక పెనుగులాట అనే అర్థాన్ని ఆహ్, కర్షతి అనే పదం అంటే మనం ఇక్కడ ఈ మనస్సు వీటన్నిటితో ఇలా కష్టాలు పడుతున్నాం అన్నారు కదా! ఆ విషయం. కాబట్టి బంధించబడి ఉన్నాము మనందరం. ఏది భగవంతుడి యొక్క శాశ్వతాంశ అయిన ఆత్మ ఉన్నా గూడా, ఈ ఇంద్రియాలు, మనస్సుతో ఇలా బంధింపబడి ఉన్నాము. అహంకారమే మనల్ని అలా బంధిస్తోందని మళ్ళీ ఇక్కడ గుర్తు చేస్తున్నారు. సో, ఇంద్రియాల్లో అన్నిట్లోకి మనస్సే ముఖ్యం కాబట్టి, ఆ రకంగా ఆ మనస్సే ఈ భౌతిక స్థితిలో మనల్ని పెడుతోంది. ఈ మనస్సు సత్వగుణంలో ఉంటే కొంచెం మంచి పనులు చేస్తూ ఉంటాము. రజోగుణంలో ఉంటే ఏదో ఈ కష్టాల్లో, ఈ ఈ ఆందోళనలో ఉంటాము. తమో గుణంలో ఉంటే ఇక జంతుజాలంలో ఉంటాము. కాబట్టి ఈ మనోఇంద్రియాలతో కూడిన ఈ భౌతిక దేహంతో బద్ధజీవుడు కప్పబడి, ముక్తుడైన తర్వాత ఆ ఆచ్ఛాదనలన్నీ ఈ బద్ధ జీవితం ఈ కవర్స్ అన్నీ పోయి అతడు ఆధ్యాత్మిక దేహాన్ని పొందుతాడు అని ఈ శ్లోకంలో మనకి చెప్పారు. ఈ విషయంలో మాధ్యందినాయన శృతిలో ఇలా చెప్పారంట ఈ విషయంలో. ఏమని సవాయేష బ్రహ్మనిష్ట ఇదం శరీరం మర్త్యం అతిసృజ్య బ్రహ్మాభిసంపద్య బ్రహ్మణా పశ్యతి బ్రహ్మణా శృణోతి బ్రహ్మణైవేదం సర్వం అనుభవతి. అంటే జీవుడు భౌతిక ఆచ్ఛాదనను అంటే ఈ శరీరాన్ని వదిలి ఆధ్యాత్మిక జగత్తును చేరిన వెంటనే తన ఆధ్యాత్మిక దేహాన్ని తీసుకుని అలాంటి దివ్య దేహంతో భగవంతుణ్ణి ముఖాముఖి దర్శించగలడు. ఆ భగవంతుడితో సంభాషించగలడు, శ్రవణం చేయగలడు, పరమ పురుషుణ్ణి నిజంగా అర్థం చేసుకోగలడు. స్మృతియందు స్మృతులుంటాయి కదా! స్మృతిలో ఇలా చెప్పారు. వసంతయాత్ర పురుషా సర్వే వైకుంఠమూర్తయః. అంటే భగవద్ధామంలో ప్రతి ఒక్కళ్ళు గూడా భగవంతుడి దేహం లాంటి దేహాన్ని అక్కడికి వెళ్ళిన తర్వాత పొందుతారు. అందుకే సారూప్యము అంటారు. అంటే ఆయన రూపం ఎలాంటిదో అలాంటి రూపాన్ని పొందుతారు. సో, దేహ నిర్మాణానికి సంబంధించిన వరకు ఈ శాశ్వతాంశాలైన జీవులకు, విష్ణు తత్వాలకు మధ్య ఏ భేదము కూడా లేదు అని చెప్తున్నారు. సో, దేహం అందరిది కూడా ఒకేలాగే ఉంటుంది. కాబట్టి ముక్తి నొందిన తర్వాత ఆహ్, భ భగవంతుడి కరుణతో దివ్యమైనటువంటి ఆధ్యాత్మిక దేహాన్ని పొందుతారు. ఈ శ్లోకంలో మమైవాంశే జీవలోకే అన్నారు గదా! మమైవాంశ అంటే భగవంతుని యొక్క, నా యొక్క అంశ అన్న మాట కూడా ఇంపార్టెంట్ అంటున్నారనమాట. సో, అంటే ఏమిటంటే ఆయన అంశ అంటే ఏదో విరిగిన ముక్క లాంటిది గాదు. ఆత్మ అనేది కంప్లీట్‌గా భగవంతుడి యొక్క క్యారెక్టరిస్టిక్స్ అన్నీ గూడా అందులో ఉన్నాయి. అలాగే మనలో నాలో ఉంది, మీలో ఉంది, జంతువుల్లో ఉంది, పక్షుల్లో ఉంది. అన్నిట్లోనూ గూడా కంప్లీట్ యాస్పెక్ట్ ఉంది. అదొక పీస్ కాదు. ఆ ఆత్మ అనేది అందరిలో నా అంశలే అంటే అదేదో పార్ట్ ఒక ముక్క అనుకోకూడదు. అది ఎలాంటి అంశ అంటే అది హోల్. అది పార్ట్ అయినా గూడా అది కంప్లీటే అని. అందుకని ఎగ్జాంపుల్స్ ఏమిస్తూ ఉంటారు. ఇప్పుడు వాటరు. మరి సముద్రం యొక్క లక్షణమే నీటి బిందువుకి కూడా ఉంటుంది. మరి నిప్పు యొక్క లక్షణమే నిప్పు కణానికి కూడా ఉంటుంది. అలాగే భగవత్ లక్షణమే భగవంతుడి అంశ అయిన ఆత్మకు కూడా ఉంటుంది అనేది ఇక్కడ చెప్తున్నారు. హ్మ్. సనాతనం అనే మాట కూడా ఆహ్, ఆత్మని గురించి చెప్తున్నారు. అది నిత్యమైనది. మరి భగవంతుడి అంశ కాబట్టి ఆత్మ నిత్యమైనది. ముందే దేహినోస్మిన్ అనే దాంట్లో మనకి చెప్పారు గదా! దేహినోస్మిన్ యథా దేహే అని మనం సెకండ్ చాప్టర్‌లో చూస్తాం. కౌమారం యౌవనం జరా తదా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. అంటే ఆహ్, ఈ కౌమార్యం, యవ్వనం వీటన్నిటిలో మన బాడీ ఎలా అయితే ఈ స్టేజెస్ అన్నీ కూడా స్టేజెస్ ద్వారా ఇలా మారుతూ ఉంటుందో, ఆత్మ గూడా ఒక శరీరం నుంచి ఒక శరీరంలోకి మారుతూ ఉంటుంది అని చూసాము. అలాగే బంగారపు కణిక గూడా బంగారమే అయినట్లు భగవంతుడి అంశ అయినటువంటి జీవుడు కూడా భగవంతుడితో సమానుడు కావచ్చని ఇక్కడ మనం అర్థం చేసుకోవాలి అని చెప్తున్నారు. అంటే ఎలా సమానం అవుతామంటే, ఆ తత్వాన్ని మనం ఎప్పుడైతే కంప్లీట్‌గా అర్థం చేసుకోగలుగుతామో, ఆ భగవంతుడి యొక్క తత్వాన్ని ఎక్స్‌పీరియన్స్ చేయగలుగుతామో, ఆత్మతత్వాన్ని అప్పుడు అని ఇక్కడ మనం తెలుసుకోవాలి.
శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాషయాత్. సో ఈ వాయువు గంధాలన్నిటిని మోసుకుపోయినట్లు వాసనలు గనక వాయువు మోసుకు వెళ్తూ ఉంటుంది కదా. మరి మనం ఒక ఇంట్లో ఉంటే పక్క ఇంటి నుంచి ఏదో పూల వాసన వస్తూ ఉంటుంది. మన ముందు లేకపోయిన చెట్టు ఎక్కడి నుంచి అంటే ఓహో వాళ్ళ ఇంట్లో చెట్టు ఉంది అందుకే వాసన వస్తుంది అనుకుంటాం. సో ఈ వాయువు వాసనలు మోసుకు వెళ్తూ ఉంటుంది. అలాగే జీవుడు ఈ భౌతిక జగంలో తన వివిధ భావాలను కూడా ఒక దేహం నుంచి ఇంకొక దేహంలోకి తీసుకువెళ్తాడు. ఇది చాలా ఇంపార్టెంట్ పాయింట్. అందుకే మన వాళ్ళు వాసనలు ఎక్కడికి పోతాయి అంటారంటే ఈ జన్మలో మనం ఏదైనా స్ట్రాంగ్ ఫీలింగ్స్ తో ఉన్నాం అనుకోండి, ఇదంటే నాకు బాగా ఇష్టం, ఇది అయిష్టం అని ఉన్నప్పుడు ఏ విషయమైనా సరే అంత ఆసక్తి గాని అంత స్ట్రాంగ్ ఫీలింగ్స్ ఉన్నప్పుడు రాగమైన ద్వేషమైన నెక్స్ట్ జన్మలో కూడా అది వెళ్తుంది అని అంటున్నారు. అందుకే కొంతమంది పుడుతూనే నాకు కొన్ని ఇష్టం లేదంటూ ఉంటారు, నీరంటే భయం అంటూ ఉంటారు. ఇవన్నీ ఏంటంటే లాస్ట్ జన్మలో వాళ్ళలో స్ట్రాంగ్ గా ఉన్నటువంటి ఫీలింగ్స్ అన్నమాట. అలా అంత స్ట్రాంగ్ గా ఏ ఫీలింగ్ ఉన్నా అది జన్మ జన్మలకి వస్తూనే ఉంటుంది. ఇంకా మనకి ముక్తి ఉండదు ఇంకప్పుడు. అందుకనే మనస్సులో ఈ ఫీలింగ్స్ ని వదులుచుకోమని ఇన్నిసార్లు భగవంతుడు చెప్పేది. సో మనం అది ప్రాక్టీస్ చేయాలి. ఏది అంటించుకోవద్దు. అందుకే ప్రతిఫలాసక్తి వదులుకో, సమత్వం పెంచుకో అనేది ఎందుకు అంటే ఈ రాగద్వేషాలను వదులుచుకోవాలి. వదులుచుకోకపోతే ఏం జరుగుతుంది? ఇదిగో ముక్తి రాదు. ఎందుకు ముక్తి రాదు? మనతో పాటు నెక్స్ట్ జన్మలో కూడా ఇవి వస్తూ ఉంటాయి. ఇవి ఉన్నంత కాలం మైండ్‌లో రాగద్వేషాలు ఇంకా మనం ఆ ముక్తి స్టేజ్‌లోకి వెళ్ళలేం. అందుకని ఫస్ట్ ఈ రాగద్వేషాలను డ్రాప్ చేయాలంటే ఈ తీవ్రమైనటువంటి ఫీలింగ్స్‌ని వదులుకోవాలి. ఏదైనా అవ్వగానే మనకొకళ్ళ మీద అయిష్టత రావచ్చు, కోపం రావచ్చు, విసుగు రావచ్చు. ఎందుకు ఇవన్నీ మనం అనుకున్నట్లుగా జరగట్లేదనే కోరిక మనసులో ఉంది గాబట్టి, ఏదో ఒకటి అని వదిలేసామనుకోండి, మన మైండే ఫ్రీగా ఉంటుంది. సో, ఇమ్మీడియేట్‌గా గూడా మనకి సుఖం వస్తుంది. ముందు నెక్స్ట్ జన్మలో గూడా సుఖం వస్తుంది. కాబట్టి ఈ ఫీలింగ్స్‌ని వదులుకోవటమే మనం చేయవలసిన సాధన. ఈ తీవ్రమైన ఫీలింగ్స్, రాగద్వేషాల్ని వదులుకోవాలి. కాబట్టి హ్మ్. అది. దానికి భగవన్నామ స్మరణ ఇవన్నీ గూడా హెల్ప్ చేస్తాయి. మైండ్‌ని ఇటు నుంచి అటు డైవర్ట్ చేయడానికి. కాబట్టి అలాగే మనుషుల మీద ప్రేమతత్వం డెవలప్ చేసుకున్నా గూడా మరి అది సాధ్యపడుతుంది. అవతల వాళ్ళందరూ గూడా ఏదో అందరిలో భగవత్తత్వం ఉన్నది అనేది అంత హై లెవెల్‌కి మనం వెళ్ళలేకపోయినా, మనం మనుషుల్ని కోపం తగ్గించుకున్నప్పుడు, అవతల వాళ్ళని అర్థం చేసుకున్నప్పుడు, వాళ్ళ మంచిని గురించి కూడా మనం ఆలోచించినప్పుడు అవతల వాళ్ళ హ్యాపీనెస్ చూసి మనం హ్యాపీ అయినప్పుడు, ఇటువంటి ఫీలింగ్స్‌ని తగ్గించుకుని, ఆ మార్గంలోకి వెళ్ళటానికి అవకాశం వస్తుంది. సో, ఈ భగవన్నామ స్మరణ వల్ల మనకి అలవాట్లు కూడా కొన్ని డెవలప్ అవుతాయి. మనం కూడా ప్రాక్టీస్ చేస్తూ ఉండాలి. ఎప్పుడు ఏ బ్యాడ్ ఫీలింగ్ వచ్చినా, ఇది ఎందుకొచ్చింది అనే చెక్ మనం పెట్టుకొని దాన్ని వదిలేయటానికి ట్రై చేస్తూ ఉండాలి. ఇదేంటి ఈ రకంగా వెళ్తుంది నా ఆలోచన అని వెంటనే మనల్ని మనం స్టాప్ చేసుకోగలం. ఇది భగవత్ ప్రీత్యర్థమేనా అనేది మనం క్వెషన్ చేసుకోవాలి. భగవత్ ప్రీత్యర్థం కాదు అనుకున్నప్పుడు మనం ఆలోచన విధానం డ్రాప్ చేసుకోవద్దు. అది మనకి కాన్స్టెంట్ ఎక్సర్సైజ్ ఉండాలి. ఉంటూ ఉండాలి. ఎనీవే ఈ భౌతిక జగత్తులో మన వివిధ దేహాలను సో ఈ వాసనలన్నీ వేరే దేహంలో కూడా తీసుకువెళ్తాం. కాబట్టి మళ్ళీ ఆ కొత్త దేహాన్ని తీసుకొని ఈ దేహాన్ని వదిలి ఇంకో దేహంలోకి వెళ్తూ ఉంటాము అని చెప్పి చెప్తున్నారు. అంటే ఇక్కడ ఉన్నత జన్మకు సంబంధించిన దేహాన్ని పొందొచ్చు. నీచ జన్మకు సంబంధించిన దేహాన్ని పొందే స్వాతంత్రం భగవంతుడు మనకిచ్చారు. మనం ఆ స్వాతంత్రాన్ని సరైన పద్ధతిలో ఉపయోగించుకుంటే ఉన్నత జన్మకు వెళ్ళొచ్చు. ఉపయోగించుకోకపోతే నీచ జన్మ పొందొచ్చు. కాబట్టి ఈ స్వాతంత్రాన్ని భగవంతుడు మనకి ప్రసాదించారు. ఆ మనస్సును సరి అయిన వైపుకు మనం మరల్చగలగాలి. కాబట్టి మన మీదే ఆధారపడి ఉంది మన నెక్స్ట్ జన్మ. కాబట్టి మరణ సమయంలో అతను రూపొందించుకున్న చైతన్యం మరణ సమయంలో అతన్ని ఇంకో దేహంలోకి అతని యొక్క ఆలోచనా విధానాన్ని బట్టి తీసుకువెళ్తుంది. మన యొక్క థాట్స్ చైతన్యాన్ని మనం సునకమార్జాలాల చైతన్యంతో సమానం అంటే యానిమల్స్ లాగా మన మైండ్‌లో ఆలోచనలుంటే ఈ ఈర్ష్య, ద్వేషాలతో మరి మనకు ఆ దేహాలే వస్తాయి. అలాగే దేవతా లక్షణాలుంటే
మరి దేవతా శరీరాన్ని పొందుతాం. అదే భక్తి భావంలో శరణాగత తత్వంలో ఉంటే భగవంతుడి సహచర్యాన్ని పొందుతాము. కాబట్టి దేహం పోతే ఇంకా అంతా అయిపోతాయి అనేది కరెక్ట్ కాదు. మనం అనుకుంటాం ఏదో ఉన్నన్నాళ్ళు పోతే ఏ గొడవ లేదని కొందరు అనుకుంటాం సమ్‌టైమ్స్. కానీ దేహంలోంచి ఇంకో దేహంలోకి మార్పు చెందుతూనే ఉంటాము. కాబట్టి మళ్ళీ కొత్త కొత్త జీవితం, అక్కడ కర్మలు ఇవన్నీ గూడా స్టార్ట్ అవుతాయి. కాబట్టి ముక్తి వచ్చే వరకు ఇది ఎలాగూ తప్పదు. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. ఈ విధంగా జీవుడు ఈ స్థూల దేహాన్ని గ్రహించి మనస్సుతో కలిపి ఒక రకమైనటువంటి కర్ణాలు, నయనాలు, జిహ్వ, నాసిక అంటే ఇంద్రియాలన్నమాట. ఇవన్నీ గూడా పొందుతాడు. అంటే ఇప్పుడు మన యొక్క ఆలోచనలకు తగ్గ కొత్త జన్మను తీసుకుని, ఆ కొత్త జన్మలో గూడా ఇదే భావాలతో ఈ కొత్త అవయవాలు, ఇంద్రియాలతో ఇవే ఫీలింగ్స్‌ని మళ్ళీ ఎక్స్‌పీరియన్స్ చేస్తాం. బాడీ కొత్తది, ఇంద్రియాలు కొత్తవి, కానీ ఫీలింగ్స్ అన్నీ పాతవే వచ్చాయి మళ్ళీ లాస్ట్ జన్మ నుంచి అన్నది ఇక్కడ మెయిన్ పాయింట్ అన్నమాట. సో ఇంకొక రకంగా చెప్పాలంటే తన యొక్క ఆ చైతన్యాన్ని, ఆ లైఫ్‌ని సునకమార్జాల గుణాలతో గనక మనం కలుషితం చేసుకున్నట్లయితే, ఇలాంటి బ్యాడ్ క్వాలిటీస్‌తో నెక్స్ట్ జన్మలో గూడా మనం దానికి తగ్గ దేహాన్ని పొందుతాము. అలాంటి దేహాన్ని పొంది అదే మెంటాలిటీతో ఉంటాం. ఎందుకంటే ఏ మెంటాలిటీకి తగ్గ దేహాన్ని దేవుడు ఆ దేహాన్ని ఇస్తున్నాడు. మనకి ఆ మెంటాలిటీ ఉంటే అదే దేహం వస్తుంది. ఎందుకంటే ఈ చైతన్యం అనేది నీటిలాగా చాలా స్వచ్ఛమైనది, పవిత్రమైనది. నీరు చూడండి ఏ రంగుతో కలిసినా గూడా దాని స్వచ్ఛత్వాన్ని కోల్పోతుంది. అలాగే పరమ పవిత్రమైన మన ఆత్మ గూడా ఈ పవిత్రమైనటువంటి చైతన్య గుణాల కలయికతో ఇలా మారిపోతూ ఉంటుంది. కాబట్టి భక్తి భావమే నిజమైన చైతన్యం. ఆ భక్తి భావంలో నిలిచినప్పుడు మనిషి పవిత్రుడవుతాడు. ఆత్మతత్వం, ఆ ప్రేమ భావం. కానీ అతడి చైతన్యాన్ని ఏదైనా భౌతిక భావంతో గనక కలుషితం చేశాడు అంటే, ఇక నెక్స్ట్ జన్మ దానికి తగిన దేహమే వస్తుంది. కాబట్టి మరు జన్మలో గూడా మానవ దేహాన్నే పొందుతాడనేటటువంటి గ్యారంటీ ఏమీ లేదు. ఈ 84 లక్షల జీవరాశుల్లో సునకమార్జాది దేహాల ఏదైనా దేవతా శరీరాన్ని పొందొచ్చు, ఏదైనా పొందొచ్చు మన యొక్క భావాలను అనుసరించి అని చెప్తున్నారు. ఇక్కడ అది వెరీ ఇంపార్టెంట్ పాయింట్ అదనమాట. సో నా అంశతో ఉన్న ఈ ఇంద్రియాల వల్ల ఇలా కష్టాలు పడుతున్నారు. ఆ తర్వాత ఈ భావాలన్నిటిని ఈ జన్మలో నుంచి వేరే శరీరంలో కూడా తీసుకువెళ్తున్నారు. ఆ భావాలకు అనుగుణమైనటువంటి శరీరంలో అదే భావాలతో జీవిస్తున్నారు. అది ఎలా ఉంది అంటే ఇక మరి మనం ముక్తి రాకుండా ఇలా ఒక శరీరం నుంచి ఒక శరీరంలోకి అదే ఫీలింగ్స్‌తో కంటిన్యూ అవుతున్నాం ఎన్నో జన్మలు. ఈ భావాలను వదులుచుకోలేకపోతే మనం ఈ భౌతిక ప్రపంచపు భావాలను. సో ఇక్కడ పంది మరి చూపిస్తున్నారు. అది బయటికి రాదు ఆ బురద నుంచి. నాకు ఇదే బావుందనుకుంటుంది. అలాగే మనం కూడా ఈ భౌతిక మాయ ఇదే బావుందనుకుని ఈ జన్మల్లోనే ఇలాగే ఈ భౌతిక ప్రపంచంలో ఉంటున్నాం గానీ, ఆ భావాలను వదిలి మనం రాగద్వేషాలను వదిలి మనం భగవత్ ధామాన్ని చేరాలి అని మనం అనుకోకపోవడాన్ని ఈ చిత్రంలో ఈ చిత్రంతో పోల్చి చెప్తున్నారు. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాన్ పశ్యంతి జ్ఞానచక్షుష. సో ఈ జీవుడు ఈ శరీరాన్ని ఎలా వదిలిపెడతాడు? ఈ త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని పొందుతున్నాడు? మళ్ళీ ఆ భావాలతో వెళ్ళి ఇంకో కొత్త శరీరం దానికి తగ్గ ఆ భావాలకు తగ్గ శరీరం వస్తుంది గదా! ఇదంతా గూడా మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంతో శిక్షణ పొందిన వాళ్ళు ఇవన్నీ కూడా తెలుసుకోగలరు అని చెప్తున్నారు. ఇక్కడ కారు మెకానిక్ చూస్తున్నాడు. మనం గూడా చూడొచ్చు ఈ ఇంజిన్. మనకేం అర్థం గాదు. ఇద్దరికీ ఒకటే కనిపిస్తోంది. కానీ మనకేది అర్థం గాదు. ఆ మెకానిక్‌కి ప్రతి పార్టీ ఎలా పనిచేస్తుందో తెలుసు. అదే జ్ఞానికి, అజ్ఞానికి ఉన్న భేదం అన్నమాట. జ్ఞాని మెకానిక్ వంటి వాడు, అజ్ఞాని మనలాంటి వాళ్ళు. సో ఎప్పుడైతే ఈ తత్వం అంతా గూడా అర్థం చేసుకుని వాళ్ళు ఈ రాగద్వేషాల నుంచి బయటపడగలుగుతారో వాళ్ళు జ్ఞానులు అని చెప్పి ఇక్కడ మళ్ళీ చెప్తున్నారు. సో ఫస్ట్ నుంచి ఈ 10 శ్లోకాస్‌లో ఫస్ట్ ఈ భౌతిక, ఆధ్యాత్మిక తత్వాలని చెప్పారు. ఆధ్యాత్మిక తత్వానికి ఆపోజిట్ కోరిక వల్ల
ఈ భౌతిక తత్వం ఇలా చీకటిమయమై మాయలో ఉండిపోయిందని చెప్పారు. దాని ఆకులన్నీ కూడా వేద మంత్రాలు, ఇంద్రియాలన్నీ కూడా చిగుళ్ళు, ఈ వేళ్ళేమో బంధాలతో మన కర్మబంధాలను సూచిస్తున్నాయి. కోరికని నీటిలో ప్రతిబింబించి ఇలా తల్లక్రిందులైందని చెప్పాము. అయితే ఎలా పోషించబడుతున్నాయి ఈ గుణాలు, ఈ బ్రాంచెస్ ఎందుకు ఇలా ఎలా పెరిగాయి అంటే, మామూలు చెట్టు నీటితో పెరిగితే ఇది సత్వరజ స్తమో గుణాలతో పోషించబడి ఇలా పెరిగిపోయింది ఈ భౌతిక ప్రపంచపు వృక్షము అని చెప్పారు. ఆ తర్వాత దాన్ని మనం అటాచ్మెంట్ తో, వైరాగ్యం అనే ఖడ్గంతో, డిటర్మినేషన్ తో ఖండించాలి. ఆ తర్వాత సమస్తాన్ని ప్రారంభించినటువంటి సమస్తానికి ఆది అయిన, సమస్తంలోనూ వ్యాపించిన పరమ పురుషుణ్ణి శరణు వేడాలి అని చెప్పారు. 2 పాయింట్స్. ఆ తర్వాత ఎవరైతే ఈ గర్వాన్ని, మోహాన్ని, రాగద్వేషాల్ని జయించి ఆధ్యాత్మికతను అర్థం చేసుకుని కోరికలను వదిలి సుఖదుఖం అనే ద్వంద్వాలకు అతీతులైన వాళ్ళు ఆ తర్వాత పరమ పురుషుణ్ణి శరణుజొచ్చి వారు బ్రహ్మపదాన్ని అంటే నా దివ్యధామాన్ని పొందుతారు. ఎలా ఉంటుంది నా దివ్యధామం అనేది ఇక్కడ చెప్పారు. సూర్యచంద్రులు, అగ్ని ఏది ప్రకాశం చేయనవసరం లేదు. నా స్వయం ప్రకాశత్వమే దానిని వెలిగిపోయేటట్లు చేస్తుంది. అలాంటి దివ్యధామం నా అంశ ఉన్నప్పటికీ కూడా, నా దివ్యాంశ ఈ లోకంలోని జీవులందరూ కూడా ఈ ఇంద్రియాలు, మనస్సుతో ఈ కష్టాలన్నీ పడుతున్నారు, ఈ ఘర్షణలు. కాబట్టి ఎలాంటి ఘర్షణలు అంటే, ఈ ఘర్షణలతో తీవ్రమైన రాగద్వేషాలు, స్ట్రాంగ్ ఫీలింగ్స్ పెంచుకుని ఆ ఫీలింగ్స్ కి నెక్స్ట్ జన్మలో కూడా ఫీలింగ్స్ తీసుకెళ్లి ఈ శరీరాన్ని వదిలినా వేరే శరీరం, ఈ ఫీలింగ్స్ బట్టి వాళ్ళ కొత్త శరీరం వస్తుంది. వాళ్ళ ఫీలింగ్స్ జంతువుల ఫీలింగ్స్ లాగా ఉంటే ఆ జంతువు రూపమే వస్తుంది. ఆ రూపంతో వాళ్ళు అదే ఫీలింగ్స్ తో సెట్ అవుతున్నారు. కాబట్టి మీకు ఉన్న స్వాతంత్ర్యంతో మనం ఏ రకమైనటువంటి ఫీలింగ్స్ తో ఉండగలుగుతామో, మనం భక్తి భావంతో ఉంటే భగవంతుడి దగ్గరికి, సత్వగుణంతో ఉంటే దేవతల్లాగాను, మరి జంతువుల ఫీలింగ్స్ తో ఉంటే జంతువులాగాను, ఎలా ఉంటే అలా పుడతాం. మన భావాలకు తదనుగుణమైన ఫీలింగ్స్ ఈ మాయలో ఉన్నంత కాలం మరి మనకు ఈ భౌతిక ప్రపంచంలోనే మళ్ళీ మళ్ళీ ఇలా ఎన్నో జన్మలు పొందుతూ ఉంటాము, మన భావాలకు తగ్గ జన్మ. కాబట్టి ఇది ఈ ఎగ్జాంపుల్ చూపిస్తున్నారు. ఆ భావాలను వదులుచుకుని ఈ వైరాగ్యాన్ని, వైరాగ్యం అంటే ఏమిటి? రాగద్వేషాలకు అతీతంగా ఉండటం, వదులుకోవటం, కోరికలు తగ్గించుకోవడం. సో ఈ విషయాలన్నీ కూడా మరి జ్ఞాని తెలుసుకోగలడు, కానీ మామూలు వాళ్ళు తెలుసుకోలేరు. ఇంతవరకు ఆపుదాము. మరి నెక్స్ట్ చాప్టర్లో నెక్స్ట్ క్లాస్ ఫ్రైడే ఉంటుంది, ఇది గుర్తుపెట్టుకోండి. రేపు క్లాసు కుదరదు. థర్స్డే కూడా సదాచార క్లాస్ ఉంటుంది కాబట్టి కుదరదు. ఫ్రైడే ఇది కంప్లీట్ చేద్దాము. ఫ్రైడే 8 o'clockకి ఇదే టైంకి. అటెండెన్స్ అందరూ ఇచ్చారా మరి?